เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอเชิญพุทธศาสนิกชนทุกท่านร่วมพิธีพระราชทานน้ำหลวงอาบศพพระมหาบิดานายก อายุ 87 พรรษา 66 อดีตเจ้าอาวาสวัดพระเจดีย์เสาหลัก พระอารามหลวง อดีตเจ้าคณะจังหวัดลำปาง อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง ณ วัดพระเจดีย์เสาหลัก พระอารามหลวง ศาลาสิริกตัญญูประชาสรรค์ ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง ในวันพุธที่ 7 กุมภาพันธ์ นะ ศรัทธาญาติโยม ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเชียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ตี้ได้เมตตาดูแลสถานี เซาะหาสถานีมาเพิ่มเป๋นเครือข่ายคลื่นสีขาว เพื่อจะหื้อศรัทธาญาติโยมในพื้นที่ต่างๆ ในพื้นที่จังหวัดต่างๆ อำเภอต่างๆ ในแปดจังหวัดภาคเหนือ แปดจังหวัดภาคเหนือต๋อนบนของเฮา ตึงเจียงใหม่ ตึงลำปาง ลำพูน พะเยา แป้ น่าน ได้มีโอกาสได้สดับฮับฟังพระธรรมเตสนาพร้อมๆ กั๋น ในเวลาเดียวกั๋น คือ 20 นาฬิกา ถึง 22 นาฬิกา ทราบว่าในช่วงนี้มีสถานีตี้ออกอากาศอยู่ถึง 27 28 สถานี ศรัทธาญาติโยม นับว่าจ๋ำนวนผู้ฟังแต่ละสถานีก็มีเยอะอยู่เนาะ เป๋นหลักปัน ศรัทธาญาติโยม บางสถานีก็อยู่เป๋นหลักหลายๆ ปันตี้อยู่ในเมือง ตี้มีพื้นที่ครอบคลุมและประชากรผู้ฟังหนาแน่น ก็มีหลายพื้นที่อยู่ ฉะนั้นในแต่ละเวลาตี้มีก๋านออกอากาศธรรมะในเครือข่ายของเฮา ก็จะมีผู้ฟังฟังอยู่นักหนาปะปาน ศรัทธา ถือว่าเป๋นก๋านทำงานตี้คุ้มค่าแก่เวลาเป๋นอย่างยิ่ง คุ้มค่าแก่ก๋านตี้ศรัทธาญาติโยมได้ฟัง คุ้มค่าแก่ก๋านถ่ายทอดเสียงออกไป กระจายไปในหลายพื้นที่ ทั้งหมดทั้งมวลนั้นก็ต้องขอบคุณผู้ตี้ปิดทองหลังพระ ผู้ตี้อยู่เบื้องหลังก๋านทำงานของครูบาอาจ๋ารย์พระนักเผยแผ่ ก็คือเจ้าของธุรกิจ เจ้าของสถานีวิทยุทุกสถานี บ่ว่าจะเป๋นสถานีธุรกิจ สถานีบริการข่าวสารต่างๆ สถานีวิทยุชุมชน ทุกสถานีตี้ได้เชื่อมสัญญาณ เกาะสัญญาณไปสู่บ้านสู่จองของศรัทธาญาติโยม ค่าใจ๊จ่ายในก๋านทำสถานีวิทยุนั้นบ่ธรรมดา ศรัทธาญาติโยม เฉพาะอุปกรณ์อิเล็กทรอนิกส์ เครื่องกระจายเสียง เครื่องส่งต่างๆ เสาส่ง เครื่องส่ง ค่าน้ำ ค่าไฟ ค่าใจ๊จ่ายคอมพิวเตอร์ อินเทอร์เน็ต ต่อชั่วโมงหลายสตางค์เน่อศรัทธา แต่ตังเจ้าของสถานีทุกสถานีได้มีจิตใจ๋ตี้ดีงาม เสียสละเงินทองทรัพย์สินส่วนนี้ เพื่อจะต้องก๋านหื้อศรัทธาญาติโยมตี้อยู่ตางบ้านอยู่ในพื้นตี้ของต้าน ได้ฟังน้ำฟังธรรมในรายก๋านสารธรรมยามค่ำนี้ ในรายก๋านทุกรายก๋านตี้เปิ้นจัดในช่วงเวลานี้ของครูบาอาจ๋ารย์ทุกรูปทุกองค์ วันนี้ปบปะกั๋นเป๋นวันตี้ 6 นะ เดือนกุมภา 2567 ศรัทธาญาติโยม อาตมาภาพพระมหาสมชาติ ชาตปัญโญ พำนักอยู่ตี้วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน วันนี้ก็มีข่าวสารตี้สะเทือนใจ๋ของวงก๋านสงฆ์ วงก๋านคณะสงฆ์จังหวัดลำปาง โดยก๋านข่าวก๋านสูญเสียพระมหาเถระเนาะ ผู้ใหญ่ของจังหวัดลำปางไปอีกหนึ่งรูป นั่นก็คือพระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อดีตเจ้าคณะจังหวัดลำปาง อดีตเจ้าอาวาสวัดพระเจดีย์ซาวหลัง อารามหลวง พระอารามหลวง ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย หลวงปู่พระราชจินดานายกนั้นมีความใกล้ชิดกับอาตมาภาพ เนื่องด้วยสมภารต้านเจ้าหลวงปู่นั้นนะ จื้อก็ขึ้นตึงเล่าเป๋นปู่ ซึ่งเป๋นผู้อุปถัมภ์อาตมาภาพในก๋านได้บวชบรรพชาอุปสมบทในพระพุทธศาสนาเถิงสามครั้งโดยกั๋น ครั้งแรกเมื่อต๋อนอายุ 19 อาตมาได้ไปขอหลวงปู่บวชเป๋นสามเณรตี้วัดพระเจดีย์ซาวหลัง หลวงปู่บอกว่า เอ้า บวชตี้นี่มันบ่ได้เฮียนดี มันต้องทำงานโต้ พระเณรตี้นี่ลึกนะวะ ไปบวชตี้วัดสันดอกปะ เปิ้นเป๋นสำนักเรียน น้องตั๋วก็อยู่หั้นนะ สามเณรวิชาเนาะ หรือว่าปี้หนานวิชา ต๋อนนี้นะเปิ้นเฮียนตี้วัดสันดอก หลวงปู่ก็แนะนำอย่างอั้น บอกว่าไปขออนุญาตหลวงป้อตี้วัดสันดอกเน่อ เดี๋ยวหลวงปู่จะโทรไปหาเปิ้น เดี๋ยวจะแจ้งหื้อเปิ้นก่อน จะไปกราบไปสา ไปขออนุญาตตี้เปิ้นปุ้น ไปบวชปุ้นไปเลย ถ้าบวชนี่ก็อยู่นี่มันจะบ่ได้ประโยชน์หยังนัก เดี๋ยวหลวงปู่จะไปเป๋นเจ้าภาพหื้อนะ บ่ต้องเตรียมอะ ผ้ากา ผ้าไตรกา แล้วก็บาตรสูงเต้าหื้อเนี่ย เปิ้นก็เตะเตะปอ เออ เดี๋ยวจะจัดก๋านหื้อ เมื่อเถิงวันบวชศรัทธาหลวงปู่ก็มา ต๋อนนั้นจ๋ำได้ว่าหลวงปู่นั่งรถตู้สีเหลืองไป พร้อมกับศรัทธาวัดเจดีย์ซาว ก็ได้เข้าไปเป๋นสักขีพยานในก๋านบรรพชาของอาตมาในคราวครั้งนั้นเนาะ ซึ่งในครั้งนั้นก็มีหลวงป้อเจ้าคณะจังหวัดพระเทพวิสุทธิโสภณ สิงห์คำ จันทวังโส เป๋นพระอุปัชฌาย์หื้อเนาะ พระอุปัชฌาย์หื้อกับอาตมาต๋อนเป๋นสามเณร บวชเรียบร้อยก็อยู่ตี้วัดสวนดอก ฮ่ำเฮียนบาลี จ๋นได้จบประโยค 1 2 แล้วก็ไปอยู่ตี้ชุมพร ไปอยู่สวนโมกข์ ไปอยู่ชุมพร เมื่ออายุครบอุปสมบทก็มาแจ้งหลวงปู่ หลวงปู่ก็ว่าแล้วแต่จะอุปสมบทตี้ชุมพรก็ได้ หลวงปู่จะลงไป เอามากึ๊ดไปกึ๊ดมา ถ้าหลวงปู่เดินทางไปมันไก๋เนาะ แล้วก็ต๋อนนั้นอายุเปิ้นก็ถือว่านักนะ 70 ป๋าย ก็กึ๊ดไปกึ๊ดมาว่า โอ้ เฮาเดินทางกลับมาคนเดียวนี้ดีกว่าหื้อปู่หื้อแม่หื้อครอบครัวเดินทางลงไป เปิ้นจะลำบาก ตัดสินใจ๋กลับมาอุปสมบทตี้วัดพระเจดีย์ซาวหลัง ซึ่งในครั้งนั้นหลวงปู่ก็บ่ได้เป๋นอุปัชฌาย์ นิมนต์หลวงป้อเจ้าคณะอำเภอท่านพระครูวิธานธรรมกิจวัดศรีล้อมในต๋อนนั้น เป๋นอุปัชฌาย์หื้อกับอาตมา หลวงปู่ก็ทำหน้าตี้มอบบาตรมอบจีวรหื้ออาตมา ทำหน้าตี้เป๋นป้อผู้อุปถัมภ์อีกครั้งนึ่ง อาตมาอยู่ในบรรพชิต เพศบรรพชิต เป๋นพระสงฆ์องค์สังฆเจ้า ต๋อนนั้นเป๋นสามเณรและเป๋นตุ๊เจ้า ได้อยู่ 7-8 วรรษาศรัทธา ก็เถิงเวลาตี้จะต้องไปต่อสู้เผชิญกับโลกภายนอก เนื่องจากว่าแม่และครอบครัวขาดก๋ำลังแรงงานตี้จะจ้วยก๋านจ้วยงาน แม่ก็ลำบากเนาะ ป้อก็เสียชีวิตไป น้องก็เฮียนอยู่เนี่ย ต๋อนนั้นก็เลยได้สึกขาลาเพศออกไป เพื่อจะไปจ้วยประคับประคองครอบครัวอยู่ตวยกั๋นกับแม่ ต่อมานะ ก็ได้ไปมีครอบมีครัวอย่างต่างๆ จ๋นต่อมาเมื่อ 4-5 ปี๋ก่อนนี้ ก็มีเกิดวิกฤตในโรงเรียนขนาดเล็กตี้อำเภอเมืองปาน บ้านเกิดของอาตมา แล้วก็เป๋นบ้านเกิดของหลวงปู่ เป๋นโรงเรียนตี้หลวงปู่เกยเฮียนตี้หั้นตวย อาตมาก็ไปปรึกษาปัญหานี้กับหลวงปู่ เล่าหื้อเปิ้นฟังเถิงเหตุเถิงผลต่างๆ หลวงปู่ก็ว่า โอ้ โรงเรียนเปิ้นมา มีมาเป๋นร้อยๆ ปี๋แล้ว บ่าก่อนเฮียนตี้วัดหั้นน่ะ ก๋านจะสร้างโรงเรียนบ่ใจ้เรื่องง่าย ก๋านยุบนี่มันบ่ยาก ยุบ นักเรียนบ่นักก็จะลู่ยุบลู่หยังเปิ้น โอ้ บ่เข้าท่า อันก็ดีก่ะ นะ มหา ถ้ากึ๊ดอย่างอี้ก็มาจ้วยบ้านจ้วยเมืองจ้วยโรงเรียน ตั๋วเกยบวชเกยเฮียนมาแล้ว มาบวชก็ดีลูก ก็อู้กั๋นเรียบร้อย ก็หลวงปู่อนุญาต อาตมาก็เลยปรึกษาครูบาอาจ๋ารย์รูปอื่นๆ แหม เปิ้นก็หันดีหันงาม แล้วก็เลยได้ไปกราบหลวงปู่ว่า หลวงปู่ ถ้าจะบวชก็ขอหลวงปู่เมตตาบวชหื้อผมเนาะ หลวงปู่ก็ว่า โอ้ ปู่เฒ่าแก่แล้ว บ่าเดี่ยวนี้ถ้าบวชอยู่เมืองปานปู้นเนี่ย ตั๋วใก้ตุ๊ลุงธรรมอะ หื้อตุ๊ลุงธรรมบวชหื้อปะ เป๋นอุปัชฌาย์ หลวงปู่อยู่ไก๋ ดูแลบ่ทั่วเถิง ถ้าบวชตี้เมืองปานหั้นนี่ หื้อตุ๊ลุงธรรมเต๊อะ เดี๋ยวจะโทรหาอันตุ๊ลุงธรรมหื้อว่า หลวงปู่ก็โทรไปหาตุ๊ลุงธรรม ท่านพระครูวินิจวรการ เจ้าคณะอำเภอแจ้ห่ม โทรไปแจ้งว่าอาตมาจะบวช ความจริงก็ได้อู้กับตุ๊ลุงไว้แล้วเหมือนกั๋นว่าจะบวชนั้นน่ะนะ หลวงปู่ก็บอกว่าเป๋นอุปัชฌาย์หื้อมันกำเน่อ เดี๋ยวอันเฮาจะมาเป๋นเจ้าภาพหื้อว่า ตุ๊ลุงก็ครับ ครับ ครับ ครับเนาะ สุดท้ายหลวงปู่ก็ได้ไปเป๋นเจ้าภาพในงานบวชของอาตมาภาพเมื่อวันตี้ 1 กรกฎาคม 2553 นะ 63 นะเนาะ ตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ยังจ๋ำภาพตี้หลวงปู่ได้ไปนั่งรอพิธี นั่งรอพิธีอุปสมบทของอาตมา หลวงปู่ไปนั่งตี้ศาลาหั้น ก่อนจะบรรพชาอุปสมบท อาตมาก็ไปฮับบาตรฮับจีวรจากหลวงปู่ อัฐบริขารต่างๆ หลวงปู่เตรียมไปคนเดียวหมด ศรัทธาญาติโยม เป๋นความทรงจ๋ำตี้ดีสำหรับอาตมา หลายครั้งหลายคราตี้หลวงปู่ได้เมตตายามตี้เกิดวิกฤตในชีวิตของอาตมา อาตมาบางครั้งนี่ โอ้ มืดแปดด้าน บ่มีตี้ปรึกษาใผ จะไปอู้กับคนนั้นคนนี้ กั๋วเขาลำบากใจ๋ บ่สบายใจ๋ ก็เข้าไปหาหลวงปู่ ไปกราบหลวงปู่ บางครั้งบางทีหลวงปู่ไป ถ้ามันสับสนนักก็ไปปฏิบัติธรรม สวะหมดเลย ไปปฏิบัติธรรม ส่งหื้อไปปฏิบัติธรรมก็มี ศรัทธา หลายสิ่งหลายอย่าง ศรัทธาญาติโยมเนาะ ตี้เบื้องหลังก๋านตี้ได้ทำงานกับหลวงปู่ อาตมากับหลวงปู่มีอุปนิสัยตี้ตรงกั๋น แล้วก็ชอบทำสิ่งตี้เหมือนกั๋น ก็คือเรื่องของสิ่งแวดล้อม แล้วก็ก๋านตี้เป๋นผู้มีจิตอาสา อาสาจ้วยเหลืองานโน่นนั่นนี่ของสังคม หลวงปู่ก็เหมือนกั๋น ศรัทธา ได้หันแบบอย่างตี้หลวงปู่ได้ทำเนาะ ในก๋านพัฒนาตึงวัดตึงบ้านนะ ตึงวัดนี่จากวัดตี้วัดเจดีย์ทรายสมัยก่อนนี่เป๋นป่าดงพงไพรตี้อุกตี้รกตี้ บอกว่า อย่างใด อย่างวัดบ้านนอกทั่วไปเนี่ยเนาะ อย่างวัดบ้านนอกวัดลาดทั่วไปเนี่ย ตึงหมูหมากาไก่มันอุกมันรกเนี่ย สะปะสะปัง แต่หลวงปู่นี้ เมื่อได้เป๋นเจ้าอาวาสเนาะ เปิ้นมาอยู่ตี้วัดเจดีย์ทรายตั้งแต่เป๋นสามเณรน้อยอะ ศรัทธา แล้วก็มาอยู่ตี้หั้นจ๋นได้อุปสมบทเป๊กเป๋นตุ๊เจ้า พอเป๊กเป๋นตุ๊เจ้าแล้วต่อมาหลวงป้อเจ้าอาวาสเปิ้นมรณภาพไป ศรัทธาญาติโยมพระสงฆ์องค์สังฆเจ้าในวัดก็ไว้วางใจ๋หลวงปู่ยกขึ้นเปิ้นมาเป๋นเจ้าอาวาส เปิ้นก็พัฒนาจากวัดขนาดเล็ก วัดตี้บ่มีใผสนใจ๋ ก๋ายเป๋นวัดขนาดใหญ่ วัดตี้สะอาดสะอ้าน เป๋นสถานตี้ท่องเที่ยวตี้มีจื้อเสียงของจังหวัดลำปาง ต่อมาก็ยกฐานะขึ้นเป๋นเถิงวัดอารามหลวง ศรัทธา ด้วยบารมี ด้วยความตั้งใจ๋พัฒนาของหลวงปู่ นอกจากนั้นก๋านจ้วยเหลือศรัทธาญาติโยม อนุเคราะห์สงเคราะห์เนาะ สาธารณสงเคราะห์ หลวงปู่ก็ไปสร้างสะพาน เมื่อก่อนนี้นะ สะพานข้ามแม่น้ำวังนี้ มีบ่กี่แห่ง คนตี้จะข้ามไปอันฝั่งตางบ้านหม้อไปฝั่งบ้านสามัคคีนะ ศรัทธาญาติโยม ต้องอ้อมไปเป๋น 20 กิโลกว่าจะไปเป๋นบ้านสามัคคีได้ หรือว่าบางทีถ้าหน้าแล้งเปิ้นก็แป๋งสะพานไม้ไผ่ สะพานขวดแต๊ะนี่ข้ามไปหากั๋นเอา ได้ก็เดินไปหากั๋น เตียวไปหากั๋น ตางอั้นเอารถเอาลาเอาล้อไปบ่ได้ เพราะเป๋นสะพานไม้ไผ่ หน้าฝนมา ฝนตกมาก็ทะลุสะพานเนี่ยพังไปแหม พอหน้าแล้งมาก็แป๋งกั๋นแหมใหม่อย่างเงี้ย ศรัทธา หลวงปู่ได้ไปหันความลำบากของศรัทธาญาติโยม ก็เลยได้มาเป๋นตั๋วตั้งตั๋วตี๋ในก๋านสร้างสะพาน เรียกว่าสังฆประชารัฐ ข้ามจากบ้านหม้อไปวัดบ้านสามัคคี ศรัทธา ไปนอนแฮมแก่มื้ออยู่ตี้อันเกาะต้า เกาะต้าตี้อันเปิ้นสร้างสะพานเนี่ยเป๋นปี๋ๆ ศรัทธาญาติโยม อาตมาได้ไปหันก๋านทำงานของหลวงปู่ โอ้ หลวงปู่สู้ขนาด เป๋นผู้เจ้าต้องเยียะอย่างอี้ตวยกั๋นเนาะ ต๋อนนั้นก็บ่เข้าใจ๋นะว่าทำไมจะต้องมีหน้าตี้ไปเยียะอย่างนั้น ซึ่งวันหลังมาอู้กับหลวงปู่ว่า ถ้าหลวงปู่บ่เยียะอย่างนั้น คนตังหลายเขาก็บ่จ้วยกั๋น แล้วก็ตางราชก๋านเขาก็บ่ใส่ใจ๋ บ่สนใจ๋ งบประมาณก็มีน้อย พอเฮาไปเยียะมันก็เกิดประโยชน์ ตี้สำคัญก็คือเป๋นบุญเป๋นกุศล ก๋านสร้างสะพานก็ดี ก๋านสร้างศาลาท่าน้ำ น้ำบ่อนี่เป๋นบุญใหญ่ ว่าคนได้ใจ๊ได้เตียวบ่าใด เฮาก็ได้บุญบ่านั้นว่า โอ้ อาตมาได้ฟังก็เลื่อมใสศรัทธาหลวงปู่ แล้วก็มันเป๋น เปิ้นฮ้องว่าไอดอลเนาะ ไอดอล หรือว่าต้นแบบตี้เฮาอยากจะทำต๋ามเปิ้นน่ะ ก็คือว่าถ้าเป๋นตุ๊เจ้าวันหน้า ถ้ามีโอกาสได้เป๋นตุ๊เจ้าจะทำงานอย่างหลวงปู่เนี่ยนี่นะ คือตวยในใจ๋ แต่พอมาเป๋นแล้วไปฮ่ำไปเฮียนหยังก็บ่ได้ทำงานในสายงานตี้อย่างหลวงปู่เปิ้นทำเนาะ ศรัทธา แต่ได้สนองงานเปิ้นอีกด้านนึ่งก็คือเรื่องสิ่งแวดล้อม หลวงปู่เป๋นคนตี้ฮักเรื่องสิ่งแวดล้อม ฮักต้นไม้ เป๋นนักอนุรักษ์ตี้ค่อนข้างจะตรงฉิน แล้วก็เป๋นค่อนข้างตี้จะบ่มีความประนีประนอม เรียกว่าเด็ดขาดอะนะ จังแก่จังคนตัดไม้ทำลายป่านี่นะ หลวงปู่จะบอก หมู่นี้นี่มันเกิดมาทำลายโลก ทำลายลูกหลาน มันฆ่าต้นไม้ มันฆ่าชีวิต มันฆ่าอันสิ่งแวดล้อม หมู่นี้จะมีเวรมีกรรมนักว่าอั้นนะ หลวงปู่นี้จะไปนอน ไปทำกิจกรรมสวดมนต์ข้ามปี๋ สืบจะต๋าป่า สืบจะต๋าแม่น้ำ ตี้ขุนน้ำแม่วัง ตี้อำเภอเมืองปาน ตี้บ้านทุ่งโป่ง บ้านเกิดของหลวงปู่นะ เปิ้นจะมีน้ำแม่ปานไหลผ่าน ศรัทธา หลวงปู่ก็ไปต๋อนตี้เปิ้นบ่าแปงแฮงมีนั้น ต๋อนเป๋นเจ้าคณะจังหวัดใหม่ๆ เนี่ย ศรัทธา ไปทุกปี๋นะ ไปทำโครงก๋าน โครงก๋านบ่มีงบประมาณ ก็เป๋นงบประมาณจากกระเป๋าจากย่ามหลวงปู่ อาตมาภาพนี้จะทำหน้าตี้เป๋นฝ่ายโครงก๋าน ดูแลประสานงานทำโครงก๋าน บันทึกกิจกรรมหื้อกับหลวงปู่ เจิญหน่วยงานต่างๆ ไปร่วมมือ โดยมีหลวงปู่เป๋นผู้ตี้คอยดูแลเรื่องราวทั้งหมด ศรัทธาญาติโยม ทุกครั้งตี้ไปทำกิจกรรม จะสังเกตว่าหลวงปู่จะมีความสุข ศรัทธา ไปนอนอยู่ในป่า บางครั้งสองสามคืนนะ ไปนอนเตรียมงานจ๋นเสร็จสิ้นงานถึงจะกลับ เกยเจิญนักก๋านเมืองไป เกยเจิญระดับผู้ว่าไปร่วมงาน ป้อพินิจ จันทรสุวินนี่ก็เกยไปร่วมกิจกรรมกับหลวงปู่ นายอำเภอ ผู้ว่า ทรัพยากรน้ำ สิ่งแวดล้อมต่างๆ ได้ไปร่วมกิจกรรมกับหลวงปู่ตลอด SCG ก็ไป ไปเถิงปู๊น ศรัทธา ขุนน้ำแม่ปานตี้บ้านป่าเมี่ยง ตำบลแจ้ซ้อน อำเภอแจ้ซ้อน จังหวัดลำปาง ซึ่งเป๋นต้นน้ำจริงๆ ของน้ำแม่ปาน ตี้ไหลมาจากบนดอย เขตติดต่อระหว่างเจียงใหม่กับลำปาง ตี้ดอยนางแก้วตี้เฮาเกยไปทำกิจกรรมก็มีขุนน้ำ ตังน้ำแม่กวง น้ำแม่ลาวเนี่ย ศรัทธา ตังฝั่งตังเพก็จะมาตังเมืองปาน มาตังเมืองปาน น้ำแม่ปาน น้ำแม่สอย น้ำแม่มอนต่างๆ ตี้ไหลมาจากบนดอยเขตติดต่อเจียงใหม่ลำปางเฮานี้ หลวงปู่เป๋นนักอนุรักษ์ตัวยงเลย ศรัทธา ต่อมา เมื่ออายุเปิ้นนักขึ้นเนาะ สุขภาพบ่ค่อยดี ก็เลยห่างๆ ไป อาตมาเองก็ระยะหลังกิจกรรมในเรื่องสิ่งแวดล้อมก็บ่ได้ต่อเนื่อง ก็เลยตึงปู่ตึงหลานก็ได้พักโครงก๋านนั้นไป แต่ก็มีตังหมู่บ้าน ตังชุมชน ตังอำเภอ ตังองค์การบริหารส่วนตำบล ท้องที่ท้องถิ่น เปิ้นยังทำกิจกรรมอย่างต่อเนื่องอยู่ อันนี้เป๋นกิจกรรมตี้เกยทำร่วมกั๋นกับหลวงปู่ หลวงปู่เป๋นผู้ตี้มีความก๋านใฝ่ก๋านศึกษา ศรัทธาญาติโยม ตั๋วของเปิ้นเองอยู่ตี้บ้านนอก บ้านเกิดเมืองนอนอยู่บ้านทุ่งโป่งเมืองปาน มีความใฝ่ในก๋านศึกษา เดินขอป้อแม่เปิ้นว่าจะไปเฮียนในเวียง บ่ฮู้จะไปอยู่วัดใดบ่ฮู้นะ ศรัทธา แต่ขอหื้อป้อเปิ้นมาส่งมาในเวียง จะได้มาเฮียนนักธรรม จะได้มาเฮียนบาลี จะได้มาเฮียนมีก๋านศึกษาอย่างพระสมัยใหม่ตังหลาย ในสมัยนั้นคนบ้านเฮาบ่ค่อยออกจากบ้านจากจองกั๋นเต้าใด แต่หลวงปู่นี้เป๋นคนตี้แตกต่างออกไป ขอออกจากบ้านจากจองมา ศรัทธา ลาอุปัชฌาย์อาจ๋ารย์หลวงป้ออิน อินทจักโก ก็หื้อโยมป้อของหลวงปู่มาส่ง สมัยนั้นเดินเท้าจากเมืองปานมาแจ้ห่ม ศรัทธา กว่าจะเถิงแจ้ห่มต้อง ศรัทธา เป๋นวันค่ำ จากแจ้ห่มนั่งรถอันสมัยก่อนรถก็มีเที่ยวเดียว กว่าจะเถิงเวียงได้ก็ลงยู้บ่ฮู้กี่รอบนี่นะ ถ้าออกจากแจ้ห่มบ่าเจ๊าก็เถิงเวียงบ่าค่ำบ่าแลง หลวงปู่ว่า โอ้ ลงรถบ่ฮู้กี่เตี้ย ลงจ่อย ลอยๆ ห้วยกั๋นมา กว่าจะเถิงเวียงว่า เมื่อมาเถิงในเวียงก็มาค่ำตี้อันบ้านต้นยาง หลวงปู่ก็เลยไปพักกับญาติปี้น้องตี้บ้านต้นยาง แม่หลวงจันทร์ เปิ้นอยู่ตี้บ้านต้นยาง เป๋นญาติปี้น้องตางเมืองปาน เป๋นญาติสายเดียวกับอาตมาภาพเนาะ เป๋นปี้น้องกับแม่ม่อนเตียม แม่ม่อนจันทร์นี่นะ เป๋นปี้น้องกับแม่ม่อนเตียม แต่เปิ้นมีสามีตางเพศ แม่ของเปิ้นจื้อว่าแม่จันทร์นี่บ่ปอใจ๋ตี้ลูกสาวมาอยู่ไก๋ เลยตัดแม่ตัดลูกกั๋น เปิ้นมาอยู่ตี้อันบ้านต้นยาง เปิ้นติดต๋ามสามีเปิ้นมา หลวงปู่ก็ฮู้จักว่าเปิ้นนั้นมีญาติตางเพศ เปิ้นก็เลยแวะมาหาเนาะ ก็มาพักอยู่บ้านต้นยางหั้นคืนนึ่ง ต๋อนเจ๊ามาก็ได้เดินทางจากบ้านต้นยางมาตี้วัดพระเจดีย์ซาวหลังปัจจุบันนี้ ได้มาฝากตั๋วเป๋นศิษย์ของพระครูศิลคันธวงศ์ หลวงป้อเปิ้นก็ฮับไว้ในอุปถัมภ์ หลวงปู่ก็เป๋นสามเณรตี้หั้น ได้มาฮ่ำมาเฮียนตังในเวียง ได้จบอันนักธรรมเอก แล้วก็ได้สวดโยโกฮ้องต่างๆ เพิ่มเติมมาแหม ตี้วัดพระเจดีย์ซาวหลัง จ๋นเป๋นพระสงฆ์ตี้สามารถสวดเก่งรูปนึ่งเนาะ ศรัทธา สวดเก่งเลยล่ะหลวงปู่นะ ธรรมจักรกัปปวัตตนสูตร อนัตตลักขณสูตร หลายสูตรตี้มันยาวๆ เนี่ย หลวงปู่สามารถจดจ๋ำได้ทุกอักษรนะ ศรัทธา เป๋นคนตี้มีความตั้งใจ๋ในเรื่องนี้มากเลย สวดมนต์เก่ง หาตั๋วจับยากก็แล้วกั๋นนะ ศรัทธา ธรรมจักรกัปปวัตตนสูตรนี่ก็เหมือนกดเทปเอาก็แล้วกั๋น อันนี้คือหลวงปู่พระราชจินดานายก เจ้าคณะจังหวัดลำปางตี้อาตมาฮู้จัก หลวงปู่ได้เถิงแก่ก๋านมรณภาพไปเมื่อค่ำคืนตี้ผ่านมา ซึ่งทำหื้อคณะสงฆ์จังหวัดลำปางเฮามีพระเถระผู้ใหญ่ปี๋ละคนเลย ปี๋ตี้แล้วนี่หลวงปู่พระราชธรรมาลังการ อดีตตี้ปรึกษาเจ้าคณะภาค 6 อดีตตี้ปรึกษาเจ้าคณะจังหวัด อดีตเจ้าคณะจังหวัดลำปาง ปี๋ตี้แล้วผ่านไป ตี้หลวงปู่ไปยังบ่ได้พระราชทานเพลิงศพกำเตื้อ จะมีพิธีพระราชทานเพลิงศพเนาะ ในวันตี้ 3 วันตี้ 3 มีนา 3 4 มีนานี้นะ เดือนกุมภาตั้งแต่วันตี้ 27 ก็จะเริ่มประกอบพิธีแล้วนะ ประกอบพิธีในก๋านบำเพ็ญกุศลในงานศพของหลวงปู่พระราชธรรมาลังการ ก่อนตี้จะมีก๋านพระราชทานเพลิงศพ ต๋อนนี้เปิ้นก็ตระเตรียมก๋านงานกั๋นอยู่ตี้วิทยาลัยสงฆ์นครลำปางเนาะ สถานตี้ตั้งเชิงตะกอนหรือว่าเมรุของหลวงปู่ก็ก่ำลังทำกั๋นอยู่อย่างขะมักเขม้น ศรัทธา แล้วก็มาได้ข่าวก๋านมรณภาพของหลวงปู่พระราชจินดานายกในค่ำคืนตี้ผ่านมา โอ้ ก็ทำหื้อคณะสงฆ์จังหวัดลำปางของเฮาเหมือนกับขาดร่มโพธิ์ร่มไทรไปอีกต้นนึ่งนะ ร่มโพธิ์ร่มไทรตี้เกยเป๋นตี้ปึ้งหื้อลูกหื้อหลาน เป๋นตี้ปรึกษาต่างๆ ได้มรณภาพจ๋ำพรากจากไปอีกองค์นึ่ง ก็สร้างความอาลัยหื้อกับคณะสงฆ์เนาะ แต่อย่างใดก็ต๋ามสัจธรรมของชีวิตศรัทธา เกิดแก่เจ็บต๋ายเนาะ อนิจจา วัตสังขารา อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปสโม สุโข สังขารตังหลายบ่เที่ยง สังขารตังหลายเป๋นทุกข์ สังขารตังหลายเป๋นอนัตตา สังขารธรรมคือก๋านประกอบขึ้นประชุมขึ้นของธาตุสี่อินทรีย์หก ย่อมไปสู่ในกฎไตรลักษณ์นะ กฎของอนิจจัง กฎของสิ่งตี้ตั้งอยู่เมินนานบ่ได้ แล้วก็กฎของความบ่มีตั๋วต๋น สุดท้ายก็ย่อยสลายไปเป๋นธาตุต่างๆ ต๋ามธาตุเดิมตี้เป๋นมา ต้องยอมฮับความเป๋นจริง หลวงปู่อยู่มาเถิงอายุ 87 ปี๋ 66 พรรษา ก็ถือว่าเป๋นผู้ตี้มีบุญ มีอายุยืน พระสัมมาสัมพุทธเจ้าพระองค์มีพระชนมายุเพียง 80 พรรษา ศรัทธา หลวงปู่นี้ได้แถมมาแหม 7 นะ 87 พรรษา 86 เต๋ม 87 ยาก มาได้ 3-4 เดือน วันนี้ตางราชก๋านเนาะ ตางจังหวัดลำปางได้ฮับก๋านแจ้งจากตางสำนักพระพุทธศาสนา และตางศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่พระราชจินดานายก โดยเมื่อตางก๋านเปิ้นได้ฮับทราบเนาะ ได้ฮับก๋านแจ้งไปแล้ว เปิ้นก็ได้มีก๋านประสานงานกับหน่วยงานอะหยังต่างๆ นะ ศรัทธาญาติโยม แจ้งในเรื่องราว แจ้งเรื่องของก๋านพระราชทานเพลิงศพของหลวงปู่ ซึ่งจะมีขึ้นในอันรดน้ำศพเนาะ ตางจังหวัดเปิ้นก็แจ้งมาว่า เรื่องเนาะ ขอเชิญร่วมพิธีพระราชทานน้ำหลวงสรงศพ พระราชจินดานายก อ้าย สิริธัมโม อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อดีตเจ้าคณะจังหวัดลำปาง อดีตเจ้าอาวาสวัดพระเจดีย์ซาวหลัง พระอารามหลวง เรียนหัวหน้าส่วนราชการสังกัดราชการบริหารส่วนกลาง หัวหน้าส่วนราชการสังกัดราชการบริหารส่วนภูมิภาค หัวหน้าหน่วยงานรัฐวิสาหกิจ นายอำเภอทุกอำเภอ ผู้บริหารองค์กรอิสระ ผู้บริหารสถานศึกษา ผู้บริหารองค์กรปกครองส่วนท้องถิ่น ผู้นำองค์กรภาคเอกชน สิ่งตี้ส่งมาด้วยกำหนดก๋านจ๋ำนวนนึ่งฉบับ เรื่องด้วยพระราชจินดานายก อ้าย สิริธัมโม อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อดีตเจ้าคณะจังหวัดลำปาง อดีตเจ้าอาวาสวัดพระเจดีย์ซาวหลัง พระอารามหลวง ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง ได้มรณภาพเมื่อวันตี้ 5 กุมภาพันธ์ 2567 เวลา 22.43 นาฬิกา โดยโรคปอดติดเชื้ออย่างรุนแรง เกิดภาวะหัวใจล้มเหลวและติดเชื้อในกระแสเลือด ณ โรงพยาบาลลำปาง พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าพระราชทานน้ำหลวงสรงศพ และเครื่องเกียรติยศประกอบศพ ในวันพุธตี้ 7 กุมภาพันธ์ 2567 ณ ศาลาสิริกัตตปุญญประชาสรรค์ วัดพระเจดีย์ซาวหลัง พระอารามหลวง ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง เพื่อรำลึกถึงคุณความดีของพระราชจินดานายก อ้าย สิริธัมโม จังหวัดลำปางจึงขอเรียนเชิญร่วมพิธีพระราชทานน้ำหลวงสรงศพ ในวันพุธตี้ 7 กุมภาพันธ์ พุทธศักราช 2567 เวลา 15.00 นาฬิกา ณ ศาลาสิริกัตตปุญญประชาสรรค์ วัดพระเจดีย์ซาวหลัง พระอารามหลวง ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง จึงเรียนมาเพื่อพิจารณา ขอแสดงความนับถือ ลงชื่อนางสาวนิตยา พงษ์พานิช ผู้ว่าราชการจังหวัด ปฏิบัติราชการแทนผู้ว่าราชการจังหวัดลำปาง อันนี้ก็เป๋นหนังสือจากราชการได้แจ้งมาอย่างอี้ศรัทธา แล้วก็มีหนังสือจากตางกำหนดก๋านเนาะ ตี้แจ้งเพิ่มเติมมาแหมว่า กำหนดก๋านพิธีพระราชทานน้ำหลวงส่งศพพระราชจินดานายกอายุ 87 พรรษา 66 นะ อดีตเจ้าอาวาสวัดพระเจดีย์ซาวหลัง อดีตเจ้าคณะจังหวัดลำปาง อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง ในวันพุธตี้ 7 กุมภาพันธ์ 2567 แฮม 12 ค่ำเดือน 4 เหนือ เวลา 9 นาฬิกา จะเคลื่อนศพพระราชจินดานายกจากโรงพยาบาลศูนย์ลำปาง เวลา 14.00 น. คณะสงฆ์ศิษยานุศิษย์พุทธศาสนิกชน กราบขอไหว้วันทาขอขมาศพ และสรงน้ำศพ เวลา 15.00 นาฬิกา ประธานสงฆ์จุดธูปเทียนบูชาพระรัตนตรัย ผู้ว่าราชการจังหวัดลำปางจุดเครื่องทองน้อย แล้วเวลาเจ้าคณะจังหวัดลำปางกล่าวธรรมมรณานุสติ คณะสงฆ์กล่าววันตา เสร็จแล้วสรงน้ำศพ เจ้าหน้าที่อัญเชิญน้ำหลวงส่งศพมาถึงบริเวณพิธี เจ้าหน้าที่อัญเชิญน้ำหลวงส่งศพไปตั้งบริเวณศีรษะด้านขวาของศพ ประธานในพิธีสรงน้ำส่งศพพระราชจินดานายก พระสงฆ์ทรงสมณศักดิ์จ๋ำนวน 10 รูป สวดมาติกาบังสุกุล พิธีทอดผ้าบังสุกุลจ๋ำนวน 10 ไตร พระสงฆ์ทรงสมณศักดิ์พิจารณาผ้าไตรบังสุกุล พระพิธีธรรมสวดทำนองหลวง ถวายจตุปัจจัยไทยธรรม หื้อพระสงฆ์อนุโมทนา เป๋นเสร็จพิธี หมายเหตุ ก๋านแต่งก๋ายข้าราชการ ชุดเครื่องแบบปกติขาวไว้ทุกข์ ประชาชนชุดสุภาพไว้ทุกข์ อันนี้เป๋นแจ้งจากตางราชการเนาะ จากตางต้านผู้ว่าราชการลำปาง ซึ่งได้แจ้งผ่านหื้อส่วนราชการต่างๆ นะ ได้รับทราบ พ่อค้าประชาชนได้รับทราบถึงก๋ำหนดก๋านต่างๆ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย เฮาก็หลายต้านหลายคนเนาะ ได้ฮู้จักกับพระเดชพระคุณหลวงปู่พระราชจินดานายก หรือว่าได้เกยได้ไปกราบไปสา ได้ไปแอ่วตี้วัดพระเจดีย์ซาวหลัง อยากจะไปร่วมบุญในคราวครั้งนี้ก็เจริญปอนเนาะ ศรัทธาได้ไปเป๋นก๋ำลังใจ๋ ได้ไปร่วมพิธีเนาะ พิธีสรงน้ำศพของหลวงปู่เนาะ พระราชทานน้ำสรงศพของหลวงปู่ตี้วัดพระเจดีย์ซาวหลัง อาตมาภาพในฐานะตี้เป๋นลูกเป๋นหลานก็ขออู้เอิญเจริญพรเจิญจวนศรัทธาญาติโยมตวยเนาะ ใผอยากจะไปร่วมเป๋นเจ้าภาพออกโครงการก็ไปได้เนาะ วันพรุ่งนี้ก็จะมีโรงทานมาจากหลายตี้เหมือนกั๋นตี้แจ้งผ่านมาตี้อาตมาเนาะ ก็มีศรัทธาตางปี้น้องบ้านหม้อได้ร่วมด้วยช่วยกั๋นทำโรงทาน วันพรุ่งนี้จะเป๋นก๋วยเตี๋ยวผัดไทย และต้านครูบาบุญจึงก็จะเอาก๋วยเตี๋ยวมา ใผจะเอาข้าวห่อมา จะเอาอะหยังมาหื้อมาฮอม ก็เจริญพรเนาะศรัทธา คนละชุดสองชุด เก้าชุด 10 ชุด ก็แล้วแต่ต๋ามก๋ำลังของเฮาเนาะ ข้าวมันไก่ ก้าข้าว ข้าวสำเร็จอะ ข้าวห่ออะหยังต่างๆ ก็เอามาร่วมบุญได้ หรือว่าใผสามารถประกอบอาหารตันเนาะ จะเอามาร่วม ก็เจริญพรได้ ไปติดต่อแจ้งตี้ตางวัดตางวาได้ ก็ศรัทธาปี้น้องตางเจียงใหม่ ตางเจียงฮาย พะเยา แป้ น่าน อาจจะอยู่ไก๋ไป โอ้ บ่ตันมาก็บ่เป๋นหยังเนาะ ส่งใจ๋มา แต่งานวันอื่นๆ อย่างเช่นวันบ่าเดี่ยวนี้สัตตมวารเนาะ ครบ 7 วันนี้ก็จะเป๋นวันตี้ 12 วันตี้ 12 ก็จะเป๋นสัตตมวารตี้เปิ้นจะทำบุญต๋ามประเพณีอีกครั้งนึ่ง แล้วก็จะมีก๋านสวดตั้งแต่วันพรุ่งนี้ไป สวดพระอภิธรรมทุกคืน ศรัทธาใผอยากจะมาร่วมฟังเทศน์ฟังสวดอภิธรรม 7 วันตี้จะเถิงนี้ก็เจริญพรเนาะ ได้มาได้ตี้วัดพระเจดีย์เก้าหลัก พิธีเริ่มตั้งแต่ 19 นาฬิกาเป๋นต้นไป ก็ขอเจริญพรแจ้งข่าวงานนี้หื้อกับศรัทธาญาติโยมทุกท่านได้รับทราบเนาะ เอาละ ศรัทธาญาติโยม ต้องขอขอบคุณครูบาอาจ๋ารย์เน้อ วันนี้ได้เมตต๋า มอบเวลามาหื้อเกล้ากระผมได้มีโอกาสเข้ารายก๋าน ได้มาจัดรายก๋าน ในวันนี้ได้มีเรื่องของคณะสงฆ์จังหวัดลำปางได้มาประชาสัมพันธ์หื้อกับศรัทธาญาติโยมตังหลายได้รับทราบ ได้ ต๋อนนี้ก็ทำหน้าตี้เป๋นประชาสัมพันธ์ชั่วคราวหื้อกับตางฝ่ายจัดก๋านจัดงาน ท่านพระครูไพโรจน์ก็ได้ขอว่า เออ ท่านมหาจ้วยผ่อเรื่องก๋านประชาสัมพันธ์หื้อจิ่มเน้อ มีสื่อตางวิทยุจะใดก็ขอเมตต๋าประชาสัมพันธ์หื้อจิ่ม ก็ยินดีเนาะ อย่างใดก็ถือว่ามีส่วนในก๋านทำงานร่วมกั๋นอยู่แล้ว แล้วก็คณะสงฆ์จังหวัดลำปางของเฮาทุกวันนี้ โดยก๋านนำของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี โดยมอบหมายของพระจินดารัตนาภรณ์ ในฐานะของสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง เฮาก็มีก๋านมีงานของจังหวัดก็ได้จ้วยกั๋นประชาสัมพันธ์ตลอดเนาะ อันนี้ก็เสร็จจากงานหลวงปู่นี้แล้วนี่ ก็จะอู้จ๋ากั๋นเถิงเรื่องงานของหลวงปู่พระราชธรรมาลังการ คงจะยาวไปทั้งเดือนเนี้ยนะ จะได้ประชาสัมพันธ์หื้อศรัทธาญาติโยมได้รับทราบ เปิ้นก็เปิดในเรื่องของโรงตาน เป๋นเรื่องของใผจะเป๋นเจ้าภาพในงานพระราชทานเพลิงศพของหลวงปู่ ก็มีหลายๆ รายก๋านตี้จะแจ้งหื้อทราบเนาะ ต๋อนนี้ก็จะทยอยแจ้งหื้อศรัทธาญาติโยมทราบไปเรื่อยๆ แล้วก็ใก้ๆ มาศรัทธาญาติโยม โอ้ ตี้มีรายจื้อตี้ฮ้ายฮอมนั้นนี้มา ก็จะได้ประกาศหื้อศรัทธาได้รับทราบเนาะ ใผจะเป๋นเจ้าภาพอะหยังต่างๆ ก็ว่ากั๋น ต๋อนนี้ตางคณะทำงานคณะกรรมก๋านก็ได้จดลายหมายเอาจื้อของศรัทธาญาติโยมไว้พอสมควรแล้ว กึ๊ดว่าจะทยอยประกาศไปเรื่อยๆ หลังจากงานวันตี้ 12 นะ งานของหลวงปู่พระราชจินดานายก จบวันตี้ 12 นี้แล้ว ก็จะเป๋นงาน ถ้าส่วนของอาตมาเนาะ ก็จะขออนุญาตศรัทธาไว้ตรงนี้ว่า เออ เผื่อมีงานของหลวงปู่พระราชธรรมาลังการ ซึ่งในฐานะหนึ่งหลวงปู่เป๋นผู้อุปถัมภ์ทำหื้อเกิดมีสถานีวิทยุวิทยาลัยสงฆ์นครลำปางขึ้น ก็จะเอาเป๋นกระบอกเสียงแจ้งข่าวสารงานบุญหื้อศรัทธาญาติโยมได้รับทราบโดย ชั่วโมงแรกนี้ก็คงจะเป๋นข่าวสารประมาณนี้ ชั่วโมงต่อไปจะได้นำสาระธรรมมาสนทนาอู้จ๋ากั๋นต่อไปเนาะ ศรัทธา วันนี้ทีแรกตั้งใจ๋ว่าจะไปจ้วยงานหลวงปู่ อันพระครูปฏิภาณธรรมทิน เปิ้นได้กระซิบเบาๆ ตี้เฟซบุ๊กของหลวงปู่ว่าจะรื้อหลังคา ใผว่างมาเน่อ วันตี้ 6 ว่า แอบไปหันว่า เออ จะลักไปเอา เพราะเปิ้นก็บ่ได้บอกโดยตรงนี่นะ เออ อันพอต๋อนเจ๊ามาเตรียมตั๋วจะไป โอ้ อ่านข้อความตี้เขาส่งมา กิ้งก้างเป๋นงานใหญ่ตี้ไปไหนบ่ได้เนาะ ก็ต้องไปดูแลเรื่องก๋านจัดสถานที่งานศพของหลวงปู่ตี้จะรับพระราชทานน้ำหลวงสรงศพในวันพรุ่งนี้ เลยเป๋นเหตุหื้อบ่ได้ไป ตะกี้เข้าไปผ่อกิจกรรมตี้ลุงแดงเปิ้น ตุ๊ลุงแดงเปิ้นเอาลงหื้อผ่อ โอ้ เป๋นว่าเปิ้นรื้อกั๋นเรียบร้อยแล้ว รื้อ 1 ชั่วโมงรื้อเรียบร้อยว่ะ มุงแหม 2 ชั่วโมง 3 ชั่วโมงจบข่าวนะ ลูกศิษย์ลูกหาไปนักไปหลายศาลาเนาะ ไอ้ยังป่าเป้าก็นัก ไปปอได้ศาลาตุ๊ลุงแดงจากดอยสะเก็ดมาจ้วยแหมเรียบร้อยไปแล้วศรัทธา หลังคาของหลวงปู่ เออ นี่ก็ได้หันพลังความสามัคคีเนาะ หลวงปู่เยียะหยังเหมือนกับบ่กึ๊ดยาก ศรัทธาประกาศกำเดียวคนลุกไหนตี้ไหนมาบ่ฮู้มาจ้วยกั๋นหมดแต๊เนี่ย ขอบคุณอนุโมทนาบุญกับศรัทธาตี้ไปจ้วยหลวงปู่วันนี้ตวยเน่อ เอาบุญตวยศรัทธา อาตมาบ่ได้ไปเนาะ เอ้า 0808844173 ชั่วโมงแรกนี้จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ชั่วโมงตี้สองเดี๋ยวค่อยว่ากั๋นนะครับ ชั่วโมงแรกนี้จะเปิดสายไปจ๋นเถิง 21 นาฬิกาเนาะ หลังจากนั้นก็จะพักหื้อศรัทธาญาติโยมได้ฟัง เพลงธรรมะ คั่นรายก๋านสักเพลงสองเพลง แล้วก็ค่อยมาพบปะกั๋นในชั่วโมงตี้สองต่อไป 0808844173 เนาะ 0808844173 เจริญปอน แม่ยายพร แฮ่อยู่หั้นกะ เออ เจ้ายายพร เออ เออ วัดเจดีย์ เออ เออ คือเจ้า เกยไปแอ่วเนาะ โอ้ วัดแก้วดอนเต้าเนาะ วัดแก้วดอนเต้า โอ้ เจ้า เจ้า สาธุเน่อ ขอบคุณยายพร จ้า ขอบคุณ ขอบคุณเจ้า อ่ะ แบ่งปันคนน้อย แม่สุแก้ว ศิลาพร เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า ติดต๋ามถึงพระเจ้าวันแลงผู้สงฆ์ผู้องค์เน่อ เจ้าแม่ เจ้า ได้ฟังข่าว โอ้ หลวงปู่ เมื่อคืนน่ะหากั๋นง่ายแต๊เซเลย แป๋งเลย ลูกศิษย์ไปนักอะ ตั้งวันเดียวแล้วเลยว่ะ เจ้า โอ้ แม่สุแก้วจะได้ จะไปอัน แม่สวยมานะ หนูจะได้แวะไปอยู่ ไปกราบหลวงปู่ตี้วัดนะ โอ้ เจ้า ดีจ้ะ ดีจ้ะ ตี้วัดเปิ้นนะ โอ้ ม่วน เจ้า อีแม่ เจ้า ไปผ่อถนนใหม่ ไปผ่อหลังคากุฏิใหม่หลวงปู่นะ เจ้า เจ้า เพราะว่าปฏิทินเนี่ยมันมีไอ้ฝั่งโน้น กราบเปิ้นตึงวันนะเจ้า ดีแล้ว ดีแล้วเนี่ย กราบทุกสงฆ์ทุกองค์เลยนะเจ้า ก็มันอยู่ตวยกั๋นหั้นในจ๋ำเป๋นอะ เจ้า กราบหมด ตื่นมา ได้ฟังน้ำฟังธรรมแล้วก็กราบ เจ้า ขอบคุณรักษาแม่นะคะเจ้า เจ้า สาธุแม่ สาธุเจ้า โอ้ ได้ยินเสียงท่านพระมหาก็ โอ้ย มันดึงดีอกดีใจ๋นะเจ้าเด้อ สาธุ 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 เจ้า จะร่วมบุญมาโดยตลอดเด้อ เจ้า โยมแม่ เจ้า กราบไหว้สาเด้อท่านพระมหาเจ้า สาธุ สาธุ สาธุเจ้า เอา เสียงแจ้วแจ้วมาแล้ว แม่สุแก้ว ศิลาพร เจริญปอน เจ้า เจ้า เอา แม่สายทอง ได้โอนเข้าไปแม่ เจ้า แม่เป๋นหยังวะ ว่างบ่ได้ก็ว่ากั๋น เจ้า เจ้า อีแม่ เจ้า โอ้ ดีแล้ว ดีแล้ว ไหว้พระ สาพระเนาะ อยู่กับพระ อยู่กับธรรมะ ดีแล้วเลย หลวงปู่ว่านะจ๊ะ มาก็เอาน้ำธรรมมาใส่ กันล้างหน้าเอง เจ้า โยมแม่ บอกว่า เจ้า สาธุ ดูแลสุขภาพเน้อ ช่วงนี้อากาศเปลี่ยนไปเปลี่ยนมา สาธุ สาธุ เจริญปอนแม่จันทร์ศรีสุขา แจ่งหอลินเมืองฝาง เจ้า เจ้า วันนี้ลุยทั้งวัน เจ้าเนี่ย เจ้า สาธุแม่นะ เจ้า สาธุ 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 แสดงความเสียใจด้วยเจ้า ได้เลยแม่ เจ้า เจ้า สาธุแม่ สาธุค่ะ เจริญปอนแม่อุ๊ยอิน แม่สาบเสมิง เจ้า อร่อยดี เจ้าแม่ นั่น โอ้ เปิ้นว่าตั๋ว เออ เฮาจะเถิงยังเปิ้นก่อ อันนี้ก็ 87 นะ เอานี่ 80 ใผจะไหวก่อเนาะ เออ เจ้า เจ้า เอแม่ ขอบคุณ เออ สาธุ สาธุ ขอบคุณ ขอบคุณค่ะ เจ้า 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 อ้าว เจริญปอนแม่บุญนัก พุทธิเดช เจ้า ไหว้สาเจ้า เข้าบ่ดังเป๋นนะ ฟังบ่ดัง โอ้ บ่ดังแต่ว่า แล้วอันหยังก็ ฝากไปทำบุญเอาเน่อ อันนั้นพระอาจ๋ารย์นั่น อันนั้นแค่เสียนะ เจ้าแม่หลวงปู่เฮาเปิ้นนั้น มรณภาพกะที อ๋อ นั่นเนาะ ฟังทุกวันเนาะ ฟังปู่ ส่วนพระองค์อะ ฟังตลอด เจ้า ดีแล้ว เจ้า ปฏิทินได้ส่งกำเดียวเน่อ สาธุ มีเวลาก่อนเน่อ ไม่ได้จ้ะน่ะ ปฏิทินน่ะ นั่นน่ะ มันมีเวลาเลยน่ะ เออ มันได้ เจ้า แม่แสงทองบ้านปาง เจ้า ไหว้สาเจ้า เจ้า เจ้า เอา อันนี้ อันจังหวัดพะเยา เจ้า จังหวัดพะเยา บ้านปางเจ้า ตำบลเคืองเจ้า เออ จังหวัดพะเยา เจ้า สาธุ อีแม่ โอ้ ดีมาก กลับคืนใผ กลับคืนใผจ๊ะ กลับคืนใผจ๊ะ คนหยัง หืม ว่า ถามนี่ก็ว่าจะได้ กลับคืนใผจัด หลวงปู่ดอยกะ เออ สาธุ เออ ติ๊งจอง ติ๊งวัดนี่กะเจ้า เออ เนาะ อีแม่ อ่ะ สาธุ เจ้า สาธุ สงสารนี่กะเจ้า สาธุ บุญฮักษา อ่ะ เจริญปอนแม่น้อม สุภาวงศ์ โยมแม่ ว่าจังใด เจ้า แอ่วดีแต๊ เออ แอ่ว อัน บ่แอ่วนะ อันนี้อยู่บ้านแล้ว เจ้าแม่ เจ้า สาธุเจ้าหลวงปู่เด้อ เจ้า หลวงปู่ไปนิพพานแล้ว เออ ขอบคุณโยมแม่นะ เจริญปอน แม่สายพิณ มาแอ่วเน่อวันพุธอะ เจ้า กราบไหว้สาเจ้า มาเน่อ มาเน่อวันพุธ เจ้า อันหลวงป้อพระครูเดี๋ยวไปบุญเน่อเนาะ มากายเนี่ย เป๋นมากั๋นเน่อ เจ้า อ๋อ เจ้า เจ้า ขอแสดงความเสียใจด้วยนะเจ้าเน่อ เจ้า โยมแม่ เจ้า เกิดแก่เจ็บต๋ายไปนี่บ่ป๊นเนาะเจ้าเนาะ เพราะว่าหนุ่มเฒ่าชรา เจ้า จะไปนับลี้หรือข้ามเห็นป่ากำมัจจราเจ้า บ่ได้เนาะเจ้าเนาะ เจ้าแม่ เจ้า กราบไหว้สาเน่อ สาธุ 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 แม่สายพิณ ปู๊นเมืองปาน ปุ้นศรัทธา เจริญปอนแม่คำนวณ ปี้น้องบ้านดินดำเน่อ มาก่อ วันพูกมาแอ่ว ขึ้นรถมาเน่อ เจ้าโยมแม่ ตรงตี้ต๋อนนั้นตี้เฮาไป ตี้มันส่งตี้พระ เฮาไปสมณพระก๋างป่านะ อันนั้นเปิ้นไปอะ เจ้า ไปก่ะ เปิ้นไปประจ๋ำอะ งานตุ๊ลุงนอน งานตุ๊ลุงทำนี่หลวงปู่ไปตลอด ส่วนน้อยๆ ป๊อกๆ เจ้า โอ้ แป๋งกะหันแล้ว โอ้ อันก็เป๋นบุญต๋า อัน บุญต๋า เจ้า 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 อี่แม่ ไม่มีงานหลายช่วงอยู่เนาะ เจ้า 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 สาธุแม่เน่อ เจ้า บุญรักษา บุญรักษา เจริญปอน แม่อมร โอ้ แม่อมรหายไปแล้ว แม่อมรบ้านทาดอยไผ่ เจริญปอนแม่สุแก้ว เจ้าแม่ เจ้า เออ บ่เป๋นหยัง วันหน้าไว้มีเวลาก่อนเนาะ เจ้า ดีละ มันถ้าหลวงปู่ไปอย่างนี้นะ เออ มันก็ธรรมดา ทำงานเนาะ เจ้า เจ้า ช่วยกั๋นไป ช่วยงานกั๋นไป อ๋อ เจ้า เจ้า ได้นะ เจ้า สาธุแม่ เอา เจริญปอน แม่คำ สันขวาง แม่ใจ๋ พะเยา เจ้า ข้าพเจ้า เจ้า โยมแม่ เจ้า แม่คำ บ้านสันฝาง ตำบลศรีสร้อย อำเภอแม่ใจ จังหวัดพะเยาเจ้า นี่ เข้าท่า เข้าท่า รายงานตั๋วชัดเจนดี ฟังจากสถานีหยัง แม่ฟังสถานีดวงดีเรดิโอของบ้านแม่ใจ แล้วก็ของคุณดารุณีเจ้า โอ้ คุณดารุณีนี่นักบุญใจ๋พระเนาะ นักบุญใจ๋พระ เจ้า แม่แสดงความเสียใจ๋ตวยหลวงพ่อตวยเน่อ เจ้า โยมแม่ เจ้า วันหน้าถ้าสมมุติว่าเปิ้นได้เก๋งจะได้วันหน้า ถ้ามีหมู่ไปแม่ครับ ก็ไปเลยเจ้า เจ้า ดีแล้ว ขอบคุณคุณแม่ล่วงหน้าเลยนะ เจ้า ปีหน้าปีแล้วแม่ก็ไปแล้ว ไปเสียจบยังถามเนี่ย โอ้ เจ้า มันเปล่า เออ เปล่าจังหน่อยเนาะ นี่ลำปางมันจะบ่ไก๋กั๋น มาตางงาวนี่ก็เดียวก็เถิงแล้วเนาะ เจ้า เจ้า สาธุนะแม่นะ เจ้า กราบไหว้สานะเจ้า สาธุ ขอบคุณ ขอบคุณ เจริญปอนแม่อมร ปี้น้องบ้านทาดอยกั้ง เจริญปอนแม่เจ้า เจ้า ไหว้สาเจ้านะ เก็บฟังอยู่วันนั้น อ๋อ เจ้าแม่ พูดจะได้ไปทางที่ไหนแล้ว ไปพะเยา โอ้ แม่แหมแล้วนี่ ไปเนี่ยอย่างไร แม่ วันพูดจะไปทางที่งานหลาน โอ้ ดู ไก๋ ไก๋ แม่ มาไก๋ก็แวะทำไมล่ะ วันนี้มันไปจนตั๋วเฮ้ย ไปอัน ผู้สาว อ๋อ เจ้า จะไปหับงานหลาน ไปนอนไปเยา อ๋อ เจ้า โยมแม่ หลานขึ้นสองคนโยม เออ โอ้ เป๋นว่าเปิ้นไปอยู่ตังพะเยากั๋นโน่นเนี่ยน่ะ ได้เขยได้หลานเปิ้นว่า เออ อ๋อ เปิ้นไปทำพะเยา อ๋อ เจ้า ดี ดี สาธุแม่นะ เออ เอา แม่ก็เดินทางปลอดภัยเนอะ ไปพะเยา สาธุ เจริญปอนแม่ดวงดี โทรถึงที่ โอ้ เออ สายมันนัก สายมันนัก เจ้าแม่ ใช่เนาะ เต็ม ฟังไปอู้ก็ม่วนแต๊ อู้ม่วนอยู่กาวันนี้ เจ้า อู้ไปใค่หลับไป ฟังไปอู้ นั่นแหละ นั่นแหละ อู้เรื่องอัน ขัวเตะขัวไม้แล้ว แล้วนั่นอันน่ะ ตี้นั่นไม่กลางนี่ ไปเตะ โอ้ ก็ว่าน้ำมา น้ำมา บึ้งไปหา งานแลงมาก็แป๋งทำไมล่ะ เออ เอ็นดูจ้ะ นี่ก่อน เออ สาธุนะ ขอบคุณแม่เนอะ สาธุค่ะ เอา เจริญปอนแม่น้อยอุตุดี ขอเป๋นสายสุดท้ายในเบรกนี้ เจริญปอนแม่ เจ้า เจ้า แม่ฟังอยู่เน่อ จ้าแม่ เจ้า เจ้า แม่ฟังอยู่ แม่ก็เกยไปวัดเจดีย์เจ้า ไปกราบหลวงปู่ ไปตวยกับอันครูบาฤๅษี อ๋อ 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 ครับ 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 สาธุเน่อ วันพูกครูบาเปิ้นก็เอาก๋วยเตี๋ยวมา จ้า อ่ะ เจริญปอน ช่วงนี้ขอพักเบรกแป๊บนึ่งเน่อ ศรัทธาญาติโยมตังหลาย เอ้า ฟังเพลงในรายการก่อน คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ เพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรม น้อมนำมาพระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม เสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเตือนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงพวงใน เข้าใจหลักธรรมหลักดี ลิงก์เพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ช่วงใน เข้าใจ๋หลักธรรมหลักดี หลีกเลี่ยงธรรม ถูกสำคัญ จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เจริญสุขเจริญธรรมกับศรัทธาญาติโยมในช่วงชั่วโมงตี้สองนะ ได้พักเบรก ได้หายใจ๋คล่องแล้ว อู้เมินๆ สนทนาเมินๆ ถ้าบ่ได้ดื่มน้ำ คอมันแห้งซะนะ อู้ไปตวย กิ๋นน้ำไปตวย กั๋วมันบ่สุภาพ ก็ความจริงก็จิบไปอยู่นะ แต่บ่ได้จิบน้ำอุ่น ตะกี้ก็ไปจิบน้ำอุ่นมาหน่อย ช่วงนี้อากาศเปลี่ยน ศรัทธาดูแลสุขภาพเน่อ มันก็แล้วกั๋น อากาศเปลี่ยนก็เป๋นหวัดเป๋นไอ บางพ่องก็ได้ฮับเจื้อภัยมา ได้ข่าวว่าโควิดสายพันธุ์ใหม่เริ่มระบาดอีกแล้วนะ หลายๆ ท่านหลายๆ คนก็ได้ผ่านป๊นช่วงวิกฤตไป โควิดสายพันธุ์ใหม่เข้ามา ทำหื้อสุขภาพลำบากไปหลายคนเหมือนกั๋น ขออนุญาตอี่แม่ฟั่งโทรมาเตื้อต้นชั่วโมงเน่อ เดี๋ยวมันจะเอาเปรียบกั๋น คนอื่นก็จะโทรเนาะ ฟั่งโทรมาเตื้อถ้าต้นชั่วโมงอย่างตี้บอกไป ตั้งใจ๋ฟังเอา แล้วก็รอว่า เออ เปิ้นเปิดโอกาสหื้อโทรมาแล้วก้า เฮาก็โทรเนาะ ถ้าบ่เปิดเตื้อก็ฟั่งกดมาเตื้อ ถ้าเฮาฮับไป คนตี้เปิ้นฟังอยู่เปิ้นก็ว่า โอ้ แม่อุ๊ยนี้อย่างใด เดี๋ยวเปิ้นจะฮู้จักจื้อคนโทร บ่บอกจื้อก็แล้วกั๋นเนาะ ฟั่งโทรมาเตื้อเนาะ ศรัทธาญาติโยม ในเบรกตี้สอง ในว่าช่วงชั่วโมงตี้สองนี้มีเรื่องแปลกๆ จะมาเล่าหื้อศรัทธาฟังเนาะ มีเรื่องแปลกๆ อยู่เรื่องนึ่ง นำมาเล่าไว้ในตี้นี่จากท่านอาจารย์วสินทร์ อินทสระนะ ได้เล่าไว้เมินมาแล้วนะ แต่ว่าอาตมามีข้อมูลอยู่ว่าเปิ้นเล่าไว้ โดยเปิ้นบอกว่าเมื่อวันตี้ 12 มกรา พ.ศ. 2465 ศรัทธา บัดเดี๋ยวนี้ 2567 465 น่ะ ก็ 100 ปี๋กั๋นหื้อศรัทธาเนาะ นับเทียบเวลาก็ 100 ปี๋มาแล้วนะ มีพระภิกษุสี่วัดแก้วแจ่มฟ้าได้เล่าหื้อพันโทพระพินิจสาราฟังว่า มีคนจีนคนนึ่ง จื้อว่าเก๊า ภรรยาจื้อคำ สามีจื้อเก๊า เก๊านะ ภรรยาจื้อคำ ตั้งร้านค้าขายของอยู่ตี้ตำบลตลาดน้อย จังหวัดพระนคร จื้อในเวลานั้นจื้อพระนคร ปัจจุบันก็คือกรุงเทพมหานครศรัทธา เป๋นเวลาประมาณ 37 ปี๋มาแล้วนะ เล่าในต๋อนนั้นนะ เปิ้นเล่าว่าเป๋นประมาณ 37 ปี๋มาแล้ว ก็ 137 ปี๋เนาะ ต่อมาเกิดเพลิงไหม้โรงยาฝิ่น ร้านค้าของจีนเก๊ากับนางคำก็ถูกเพลิงไหม้ไปเกิด แต่ก็เก็บได้บัญชีคนซื้อของ คนเซื้อของ คนแปะของ ซื้อของบ่ได้จ่ายซ้ำเตื้อเนี่ย และก็สิ่งของต่างๆ อื่นๆ ตี้ติดตั๋วมาได้เพียงเล็กน้อย ทรัพย์สินส่วนใหญ่ก็มลายไปกับเพลิงตี้โหมไหม้ศรัทธา ต่อมาสองผัวเมียก็ได้กึ๊ดตั้งร้านชันน้ำมันยาง ชันน้ำมันยางต๋อนนั้นก็คือเอาขี้ไก่ขี้ชันเนี่ย ศรัทธาญาติโยมมาบดมานี้เป๋นน้ำมันยาง จึงทั้งสองผัวเมียนี้ก็ได้ไปซื้อโคมาตั๋วนึ่ง งัวมาตั๋วนึ่ง เอาไว้สำหรับบดพันธุ์ขาย อยู่ตี้โรงบ่อนตลาดน้อย ก็จากหั้นมาก็ค่อยมั่งมีสีสุขขึ้นมาพ่องนะ ได้มั่งมีสีสุขขึ้นมา จ๋นได้ปลูกตึกขึ้นเป๋นตี้อยู่และร้านขาย ร้านค้า ร้านขายของได้เพิ่มขึ้น เขาตังสองมีบุตรชายสองคน แล้วก็มีลูกแม่ญิงแหมสองคน ศรัทธา ผัวเมียตึงสองกึ๊ดว่า โอ้ งัวตั๋วนี้ตี้ซื้อมาใจ๊งานมีคุณแก่เฮา มีคุณแก่เฮามาก เขาตึงสองเมื่อเจริญรุ่งเรืองขึ้นมาแล้วเนาะ ได้ก๊าขายร่ำรวยแล้วก็กึ๊ดเถิงคุณของงัวตี้ตั๋วเองได้ซื้อหื้อเปิ้นมาฮับใจ๊ กึ๊ดเถิงคุณเปิ้นก็บ่อยากจะใจ๊เปิ้นต่อไปแล้ว ต๋อนนี้รวยแล้วล่ะ จึงได้นำโคตั๋วนั้นไปปล่อยไว้ตี้วัดทองนพคุณฝั่งธนบุรี ปัจจุบันก็คือวัดทองนพคุณ แต่ว่าเป๋นเขตคลองสาน กรุงเทพมหานคร ศรัทธา เพื่อหื้องัวตั๋วนี้ได้มีความสุข บ่ต้องฮับใจ๊ทำงานแหม งัวตั๋วนั้นได้ข้ามแม่น้ำเจ้าพระยา มายืนอยู่หน้าประตู๋บ้านแต่เช้าตรู่ โอ้ น้ำเจ้าพระยาก็บ่ใจ้น้ำน้อยๆ ศรัทธา งัวข้ามมา พอเจ้าของบ้านเปิดประตู๋ก็หันโคตั๋วนั้นยืนอยู่ ก็ได้ไปเรียกลูกจ้างมาหื้อจูงโคตั๋วนั้นไปปล่อยอีก ครั้นเวลากลางคืน จีนเก๊ากับผัว นางคำ นอนหลับฝันหันโคตั๋วนั้นเดินเข้ามาหา และมาบอกจื้อของตนเองว่า ฉันจื้อว่าลก ได้ซื้อเชื้อยาฝิ่นของนายไป ยังบ่ได้ใจ๊หนี้หื้อหมด จะต้องทำงานหื้อนายไปจ๋นกว่าจะต๋ายจึงจะหมดหนี้ โอ้ จีนเก๊าก็ตกใจ๋ตื่นขึ้นมา เอ๊ะ มันมีแต๊ว่าเอ็น จึงได้ไปเอาบัญชีตี้หยิบติดตั๋วมาต๋อนตี้ไฟไหม้มาตรวจดู ก็ได้ปบจื้ออันจีนลกจริงต๋ามตี้ฝันหัน เขาได้ซื้อยาฝิ่นไป ใจ๊เงินยังบ่หมด คงติดค้างอยู่อีกเป๋นเงิน 36 บาท 36 บาทต๋อนนั้นราคาในสมัย พ.ศ. 2465 นั้นก็เป๋นเงินอยู่ 3,600 บาทนะครับ ประมาณนั้นนะ เป๋นเหตุหื้อเกิดมาเนาะ ต๋ายไปแล้วนะ ต๋ายไปแล้วเกิดมาเป๋นงัวว่ะนะครับ เกิดมาเป๋นงัวเพื่อจะใจ๊หนี้ ใจ๊หนี้กับอันจีนเก๊าคนนี้ตี้เป๋นเจ้าหนี้ของแก โอ้ จีนเก๊านี่พอหันว่าฝันของตั๋วเก่าเป๋นจริงดังอั้นทุกประก๋าน ก็จ๋ำเป๋นต้องไปเอางัวตั๋วนั้นนะ ปิ๊กมา แต่ว่าบ่ได้เอาปิ๊กมาใจ๊ก๋านนะ เอาปิ๊กมาเลี้ยงในความดูแลของเขา เลี้ยงหื้องัวตั๋วนั้นอยู่อย่างมีความสุขนะ ก็ใจ๊ก๋านใจ๊งานเล็กๆ น้อยๆ ไป เพื่อจะหื้อมันเหมือนกับความฝันตี้อันงัวตั๋วนั้นมาเข้าฝันเนี่ยนะ ว่าเขาคือจีนลกตี้อันกู้หนี้ยืมสินไปซื้อของแล้วจ่ายหมดอะ แล้วต๋ายละไปเหียก่อน จ่ายหนี้หมดนะ ศรัทธาลองกึ๊ดผ่อนะ โอ้ คนสมัยนี้นะ บางคนก็ฮักหนี้ฮักสิน ติดหนี้ติดสิน แกล้งลืมไปเหียนะ ต๋อนไปยืมเปิ้นนี่ โอ้ หน้าน้อยต๋าน้อยไป นัดวันนั้นวันนี้วันตี้ 1 เน่อ ได้ฮับเงินแล้วนะ ก้านั้นก้านี้จะเอามาใจ๊คืนหื้อเน่อ เอาไปเอามานึ่งได้ก็ได้ นึ่งแล้วก็หายไป นึ่งแล้วก็หายไป นึ่งปี๋ใหม่แล้วก็หายไป โอ้ เอาไปเอามา บ่กล้าสู้หน้าสู้ต๋า จากเกยเป๋นมิตรกั๋น เป๋นเปื้อน เป๋นพ้องน้องปี้กั๋น เกยไปมาหาสู่กั๋น ยืมเงินตะอั้นบ่ได้ โอ้ บ่กล้าสู้หน้าเจ้าหนี้แล้ว บางทีเจ้าหนี้ทวงถาม ก็เป๋นโขดเป๋นเคียดด่าว่า ตี้กูยืมมึงกูยังบ่ถาม อันนี้กูยืมน้อยเดียวบ่ได้ถามอยู่หั้นเนาะ อย่างอันน้อยหรือนักก็ต๋าม ถ้าน้อยก็ยังบ่ใจ๊เหียเนาะ ยืมน้อยเดียวถามอยู่หั้น โอ้ ถ้าน้อยก็ใจ๊เหีย หากกะตั๋วหันบ่ใจ๊เปิ้นน่ะ ศรัทธา ติดหนี้ติดสิน บ่าเดี่ยวนี้คนเฮานะศรัทธา อยากจะหื้อเป๋นศัตรูกั๋นบ่ยากนะ ไปกู้หนี้ยืมสินกั๋นเนาะ หื้อเขายืมตังค์กาหยังกานี่ พอเต๊อะ โอ้ จากเป๋นเปื้อนตี้ไปมาหาสู่กั๋นนี่ เอาไปเอามาห่างเหินกั๋นไปเลยนะ ผิดกั๋นไปเลย จากก๋านกู้ยืมเงิน ฉะนั้นเปิ้นบอกว่าถ้าอยากจะหื้อมิตรภาพยั่งยืน คบหากั๋นจะไปอู้เรื่องเงินเรื่องทอง จะไปหยิบยืมของเปิ้นง่ายเนาะ ควรจะเก็บหอมรอมริบเอาเองอะ แล้วยืมกั๋นแล้วมันจะเป๋นปัญหา ทุกรายนะศรัทธา อาตมามาต้องจากตั๋วเก่า ขนาดเป๋นคนตี้บ่ใจ้มีเงินมีทองหยัง โอ้ บางครั้งบางที อาจจะหมายเถิงฆราวาสญาติโยมเนี่ย ปี้น้องคนนั้นคนนี้ ลำบากมายืม หื้อเปิ้นยืมไป เอาไปเอามา โอ้ เป๋นผิดเป๋นเถียงกั๋น โกรธเกลียด เวลาเฮาไปทวงไปถาม ศรัทธาญาติโยม อาตมาต๋อนจ๋ำได้อยู่ครั้งนึ่งเนาะ ต๋อนตี้ลำบากอยู่นะ สมัยนั้นทำงานอยู่บริษัทตี้จังหวัดสระบุรี แล้วก็ทีนี้ครอบครัว พอระยะหลังมานี้ อันมีปัญหาเกี่ยวกับก๋านทำงาน มีปัญหาว่า เปลี่ยนงานเนาะ ก็เลย อันออกจากตี้โรงงานตี้ทำอยู่ ปิ๊กกลับมาบ้าน แต่ว่าต๋อนนั้นสตางค์ก็ร่อยหรอลงไป มีลูกน้อยเหียเองอะ ได้ไปยืมสตางค์เปื้อน ได้ไปขออันยืมสตางค์เปื้อนคนนึ่ง เขาก็หื้อยืมจ๋ำนวนเงินอยู่ 5,000 บาท โอ้ กลับมาบ้านกว่าจะตั้งตั๋วได้ ต๋อนนั้นก็ตึงบ่มีสตางค์ แต่ก็กึ๊ดเถิงนี่ตลอดศรัทธา เฮากึ๊ดเถิงต๋อนตี้เฮาอู้กับเขา เขาหื้อง่ายนะ ต๋อนนั้นบ่มี ก็เลยเงียบ เงียบ เป๋น 10 ปี๋อะศรัทธา 10 ปี๋ เป๋น 10 กว่าปี๋ เมื่อมีสตางค์ มีสภาพคล่องขึ้นมาแล้ว ก็ได้กลับไปหา กลับไปหาเขา เอาสตางค์ไปหื้อเขา โอ้ ศรัทธาญาติโยม ไปปะใส่กั๋น เขาว่า โอ้ อันเมื่อปี๋ก่อนเกือบจะต๋ายไปแล้วอะ เกือบจะต๋ายไปแล้ว อันเนื่องจากว่าเส้นเลือดในสมองแตก แต่ว่าด้วยความตี้เขาถ้าจะเป๋นคนใจ๋ดีและมีบุญนะศรัทธาญาติโยม ทำหื้อสามารถกลับคืนขึ้นมาปกติได้ ฮู้จ๋าอย่างปกติ อาตมาก็ไปอู้เรื่องว่า ต๋อนตี้อันได้ย้ายจากอันบริษัทนี้ไปต๋อนนั้นเนี่ย ได้ยืมเงิน ยืมเงินตี้เปื้อนนี่ 5,000 บาท ต๋อนนั้นเขาบอกว่าเป๋นเงินของอัน ของเงินของแหมคนนึ่ง เขาบ่ได้บอกว่าเป๋นเงินของเขานะ เขาบอกว่ายืมจากตี้อ้ายคนนึ่งมา อาตมาก็ไปหาเขา ก็ไปถามว่าอ้ายคนนั้นเปิ้นยังอยู่ก่อ อยู่แถวนี้ก่อ อย่างใดก่อ อันสตางค์ตี้เฮายืมไปเขาก่อนนั้นน่ะ อันจะเอามาคืนเปิ้น จ้วยไปฮ้องเปิ้นมาหาเป๋นเต๊อะนี่นะ เขาก็ไปฮ้องเปิ้นมากิ๋นข้าวกิ๋นปลากิ๋นหยังตวยกั๋นแล้ว เอาตังค์คืนหื้อเปิ้น อ้ายคนนั้นก็บอกว่า เฮ้อ ตังค์อะหยังนี่ เขาก็บอกว่า เอ้า ตังค์ตี้ผมยืมเขาก่อนนะกะ ต๋อนตี้อัน เมื่อผมจะออกจากโรงงานนี้ไปนั้นน่ะ โอ้ อ้ายคนนั้นว่า เฮ้อ บ่ใจ้ตังค์ผมหรอก บ่มีหรอก เฮาบ่ได้ยืมกั๋นหรอก ช่วงจังหวะนั้นเปื้อนของอาตมาก็ออกจากห้องมาพอดี เขาไปเข้าห้องน้ำใช่ไหม มันก็ใค่หัวใส่เฮาว่า เป๋นตังค์เฮาอะ อี้นะ เป๋นตังค์เฮาเอง อี้นะ ก็ใค่หัวใส่ เออ ก็เลยว่า โอ้ ใผยังบอก ถ้าเป๋นตังค์ตั๋วข้าบ่คืนแล้ว อี้นะ ใค่หัวใส่กั๋น ก็เอาตังค์คืนหื้อเขาไป ทีแรกเขาจะบ่เอา ศรัทธา บอกว่า เอาเต๊อะ เฮาบ่อยากเป๋นหนี้เป๋นสินกั๋น อยากจะหื้อมันหายเป๋นหนี้เป๋นสิน ก็เอาบวกหื้อเขาไป เขาก็บ่ยอมเอา ศรัทธา บวกเป๋นดอกเป๋นหยังเขาก็บ่เอานะ เอาเฉพาะส่วนตี้เฮายืมเต้าใดเขาก็เอาเต้านั้น มิตรภาพก็เลยได้กลับมาเหมือนเดิม ต๋อนตี้บ่มีตังค์ไปหื้อเขานะ เฮาบ่กล้าตั๊กเขาไปนะ ศรัทธา บ่กล้าตั๊ก บ่กล้าหยังเขาไป มันฮู้สึกว่ากั๋วเขาจะทวงจะถามนะ แต่ถามว่ามีความสุขก่อ มันตุ๊กใจ๋ตึงวันตี้นึกเถิงเปื้อนคนนั้นนะ ว่าเขายืมสตางค์มาหื้อเฮาเนี่ย เป๋นเวลาหลายสิบปี๋นะ 10 กว่าปี๋ ตี้เขาอู้ฟัง อาตมาก็มากึ๊ดว่าลุงว่า โอ้ ถ้าเขาต๋ายไปแล้วเนี่ย ติดต่อเขาบ่ได้แล้ว เขาต๋ายไปแล้ว เฮาจะเอาไปใจ๊อย่างใด แสดงว่าเฮาจะเป๋นหนี้ข้ามภพข้ามชาติไป ดีตี้ว่าได้ไปชำระหนี้คืนได้ ศรัทธาอ่านจาก ดูจากเรื่องราวนี้เนาะ ตี้อัน ตี้จีนลกเนี่ย ติดหนี้จีนเก๊านี่ 36 บาทบ่ได้ดู ต๋ายไปแล้วเกิดมาแหมจาติ เกิดมา ติดหนี้เปิ้น เอ้า คนบ่าเดี่ยวนี้มันจะเกิดเป๋นแมงอย่างพ่องนี้ฮะ จะเกิดเป๋นงัวขี้จัดบ่ฮู้เนาะ คนผิดผิดนี่หลายๆ เป๋นงัวฮับใจ๊เจ้าหนี้ไปขี้จัดบ่ฮู้ เรื่องราวเหล่านี้เนาะ ศรัทธาญาติโยม ในชีวิตประจำวันเนี่ย คนปัจจุบันนี้ อันบ่ค่อยมีเครดิตเหมือนคนสมัยก่อน คนสมัยก่อน คนสมัยโบราณนี่นะ กู้หนี้ยืมสินบางเตื้อเปิ้นบ่มีอย่างรับรองอะ อู้กั๋นกับปากได้ อย่างอาตมากับเปื้อนนี่ก็อู้กั๋นกับปากนะ อู้กั๋นกับปาก เดี๋ยวจะเอามาหื้อ แต่กว่าเดี๋ยวจะมาหื้อเป๋น 10 กว่าปี๋นะ อู้กั๋นกำปาก บางคนมีหลักมีฐานอย่าง โอ้ แข้งไถลืมไปนะ ยืมสตางค์เปิ้นแล้วลืมไป คนนี่ บางคนบ่าเดี่ยวนี้เจ้าหนี้ต้องง้อลูกหนี้นะ เจ้าหนี้ต๋อนตี้ยืมนี่นะ มายืมมาขอเนี่ย มาขอยืมขออย่างนี้ ก็อู้เหตุอู้ผลจะดีนะ อู้เถิงความเป๋นเปื้อน ความเป๋นปี้เป๋นน้อง ก๋านอนุเคราะห์สงเคราะห์กั๋น หื้อสัญญิงสัญญาว่าจะใจ๊จ่ายคืนนะ วันนั้นวันนี้อย่างอั้นอย่างอี้ แต่บ่ทำต๋ามนั้น เวลาคนตี้เป๋นเจ้าหนี้ไปทวงถาม บอกว่าต๋อนนั้นจะหื้อ วันนั้นวันนี้ ก็มันบ่มีเตื้อนะ แล้วจะเอาขูดเลือดจากปูกา คนเฮาบ่หันใจ๋กั๋นก้า อู้กำว่าบ่หันใจ๋กั๋นก้า แล้วตั๋วหันใจ๋เขาก็เอกอะเนาะ ไปกู้เปิ้นมา ไปยืมเปิ้นมา พอเปิ้นไปทวงไปถามก็บ่ฮักษาสัจจะวาจา อย่างอี้เปิ้นว่าเป๋นคนตี้เสียเครดิต บางคนนี่เสียเครดิตบ่ใจ้คนเดียวนะ ไปกู้ไปยืมไปเซาะไปขอหยังเปิ้นต่างๆ ทั่วอำเภอ มีหลายๆ คนเนี่ย โอ้ เอาไปเอามา จ๋นก็เป๋นจอมเปาะเตาะดอยไป บางคนนี่เถิงกับตี้บ่มีตางออกอะ ศรัทธา ตัดช่องน้อยแต่พอตั๋วไป เนื่องจากมีหนี้มีสิน บางคนก็ถูกคนตี้เป๋นเจ้าหนี้นี่ทำร้ายก็มีนะ อย่างอั้นเฮาจะหันเรื่องอั้น เจ้าหนี้แขกเนาะ ตี้เปิ้นไปกู้เงินรายวัน บางคนร้อยละ 20 ก็มี ศรัทธา บ่เต้าแต่ร้อยละ 20 นะ บางคนนี่ร้อยละ 100 ก็มีอะ โอ้ อย่างกล้าแต่ว่าเนาะ แขกนี่มันบ่เอาล่ะ คนกู้ คนยืมไปอย่างอั้นอย่างอี้ บ่หื้อมัน มันก็บุกก็ซ้อมนะ มันเอาลูกน้องมาบุกมาซ้อมนะ มีข่าวอยู่เป๋นประจ๋ำ คนตี้มันลึกนี่มันควรจะโดนอย่างอั้นน่ะนะ ควรจะโดนอย่างอั้นน่ะ แต่คนตี้อันเปิ้นมีสัจจะก็ดีไป ศรัทธา แต่อย่างใดก็ต๋ามเนาะ อันมันมีประสบก๋ารณ์ส่วนตั๋วตวย แล้วก็มีประสบก๋ารณ์ตี้คนตี้เปิ้นใจ๋ดีใจ๋งามตังหลาย มาเล่ามาอู้หื้อฟังเนี่ย หื้อคนนั้นกู้ไป หื้อคนนี้กู้ไป เอาไปเอามา ศรัทธาญาติโยม สาบสูญหายไป ไปถามเมียก็บ่ฮู้ บอกว่าบ่ใจ้เรื่องของเฮา ไปถามผัวก็บ่ฮู้ บ่ใจ้เรื่องของเฮา อย่าง มันจะเฮาจะเอามาใจ๊ในครอบครัวโลอีกอะ ก๋ายเป๋นเรื่องตี้ทำหื้อเฮาตุ๊กอกตุ๊กใจ๋ เปิ้นบอกว่าถ้าบ่อยากตุ๊กใจ๋ จะไปเป๋นคนปล่อยเงินกู้ ถ้าอยากตุ๊กใจ๋ก็ลองเขาเต๊อะ ง่ายๆ คือเป๋นเจ้าหนี้เงินกู้ก็แล้วกั๋น ไปออกเงินกู้เต๊อะ คนตี้ออกเงินกู้ทำท่าว่าจะดีในช่วงแรกนั้นนะ ศรัทธา เมินเข้า เมินเข้า อี่ลุงตุงนัง คนนั้นก็บ่หื้อ คนนี้ก็บ่หื้อ ฟ้องก็บ่ฟ้องนะ ฟ้องก็ผิดกฎหมายแหมอย่าง เงินนอกระบบ กู้นอกระบบ สัญญาอย่างอี้บ่ถูกต้อง เอาไป หาว่าเฮาเป๋นมาเฟียแหมเนาะนะ มาเฟียปล่อยกู้ ปล่อยเงินกู้ผิดกฎหมาย ไอ้คนตี้กู้มันก็ตึงหลายแต๊นะ คนตี้ชอบกู้ชอบยืมก็ชอบกู้ชอบยืม เปิ้นบอกว่าก๋านเริ่มต้นธุรกิจนี่นะ ถ้าอย่างยะหยังต่างๆ นี่ ถ้าเฮาจะโละมานี่นะ เล่นเงินกู้ก่อนนั้น โอกาสเสี่ยงหรือว่าโอกาสล้มมีสูงนะครับ เพราะอะหยัง เพราะว่าบางคนบ่มีประสบก๋ารณ์เนาะ ก๋านทำธุรกิจบ่มีประสบก๋ารณ์ บ่ได้กึ๊ดคำนวณหื้อดี กึ๊ดแต่ตังกำไร บ่กึ๊ดเถิงเรื่องก๋านจะขาดทุน บ่กึ๊ดเถิงว่าช่องตางตี้มันมีโอกาสตี้จะขาดทุนก่อ มันจะมีคู่แข่งก่อ มันจะขายได้อย่างตี้กึ๊ดก่อ ธุรกิจมันจะเป๋นไปได้ก่อ จินตนาก๋ารเอาว่าต้องได้อย่างเดียว ต้องดีก่ะ เอาเนี่ยดี มันต้องดีอะ แต่มันมีปัจจัยเสี่ยงหลายอย่าง อย่างช่วงตี้ผ่านมาเนาะ ศรัทธา บางคน อู้ ลงทุนธุรกิจ เปิดร้านค้า เปิดอะหยัง เบื่อก๋านทำงาน มาลงทุนนั่นนี่ เศรษฐกิจก่ำลังดีด้วย เอาไปเอามาโควิดตูมเดียว ศรัทธาญาติโยม โรงแรมห้าดาวเจ๊งเป๋นรายๆ ร้านอาหารใหญ่ๆ ตี้คนนี่เข้าแถวต่อคิวกั๋นเงียบปิ้ง จ๋นได้ขายข้าวของเครื่องใจ๊ในร้านเนี่ย ประคองตั๋วเองปิดร้านค้าไป ถูกธนาคารยึดไปนี่หลายราย ศรัทธา ก๋านทำธุรกิจอย่างต่างๆ นี่บ่ใจ้เรื่องง่าย บางครั้งกู้หนี้ยืมสินมา ดอกมันออกตึงวันนะ ดอกของเงินนี่มันบ่เหมือนดอกของต้นไม้ ออกเป๋นฤดูกาล แต่ดอกสตางค์นี้ออกทุกวินาที ยืมสตางค์ไป เอาง่ายๆ 100 บาท ร้อยละ 20 เนี่ย 100 บาท ยืมปุ๊บเนี่ย เฮาเยียบจากมือเขามาเนาะ ปุ๊บ เวลามันก็เดินเลย ติ๊กต๊อก ติ๊กต๊อก ติ๊กต๊อกไป ดอกก็ออกมา ออกมา 24 ชั่วโมงเป๊งนั้นก็คือ 20 แล้ว นี่ สตางค์นั้นอาจจะนอนอยู่หั้น อกยกบ่เอาไปเยียะหยังสักอย่างกำจัด 100 บาทก็ 20 แล้ว ถ้า 10,000 เป๋นเต้าใด 100,000 เป๋นเต้าใด โอ้ สตางค์เฮายังมีดอกมี บางคนเดือนชนเดือน เดือนชนเดือนไป ปอนี่ศรัทธาญาติโยม ไปกู้หนี้ยืมสินบ่ใจ้เจ้าเดียวนะ คนสมัยนี้ซ้ำฮ้าย กู้ง่าย ศรัทธาญาติโยม กู้ง่ายอย่างใด มีบัตรเครดิตกา มีโปรโมชั่นโน่นนั่นนี่ ศรัทธาสามารถซื้อก่อนได้ ผ่อนส่งทีหลังได้ เก็บเงินแบบง่ายๆ อย่างอั้นอย่างอี้นะ เอาไปเอามา โอ้ หลงเจื้อคำโฆษณาชวนเจื้อ นึกว่ามันจะง่ายอย่างตี้ว่า อย่างตี้กึ๊ดนะ ศรัทธา พอกู้หนี้ยืมสินไปแล้ว โอ้ มาลงทุนอย่างบ่ประสบความสำเร็จ หนี้สินมันก็หมุนเวียนวนเวียนเข้ามา บางคนนี่เถิงอยู่บ่ได้เลยนะ ศรัทธา ครอบครัวล่มจมไป ครอบครัวแตกบั้นแตกสาแหรกขาด เคยมี กู้หนี้ยืมสินทำธุรกิจมา รถก็ผ่อน บ้านก็ผ่อน ลูกก็ผ่อน ส่งโรงเรียน สุดท้ายมาถ้าธุรกิจทรุดมา ก็ยุ่งไปต๋ามๆ กั๋น ลูกต้องออกโรงเรียน บ้านตี้ผ่อนอยู่ก็ต้องถูกยึด รถตี้ผ่อนอยู่ก็ต้องถูกยึด บางคนจ๋นบ่มีหยัง จากเศรษฐีร้อยล้านพันล้าน กลับมาเป๋นคนจ๋นภายในพริบต๋าเดียว มันมีความเสี่ยงหลายอย่าง ก๋านตี้กู้หนี้ยืมสินมาเริ่มต้นชีวิตนี้ ศรัทธา ในหลวงรัชกาลตี้ 9 พระองค์ได้ประทาน เรียกว่าเศรษฐกิจพอเพียงเนี่ย มาหื้อจาวไทยของเฮาตังหลายได้ทำ แล้วก็เป๋นโครงก๋านบางคนตี้เปิ้นทำสำเร็จเนี่ย ศรัทธาญาติโยม เริ่มต้นอย่างพอเพียง ทำธุรกิจ ทำเศรษฐกิจทุกอย่างของครอบครัว บ่ว่าเป๋นก๋านเกษตรหรือทำมาค้าขายแบบพอเพียง ก๋านเริ่มต้นแบบค่อยเป๋นค่อยไป แล้วก็มีความซื่อสัตย์สุจริตต่อความกึ๊ดของตั๋วเก่า บ้านนอกเส้นทาง สุดท้ายเปิ้นก็ประสบความสำเร็จเยอะแยะ แต่ว่าบางคนเนี่ยเศรษฐกิจพอเพียง จะโละมาปุ๊บ ตุ้มกู้เงินมา เอ้า จัดสวน จัดแบบสวนไร่นาแป๋งอะหยังต่างๆ ลงทุนไปมหาศาล ขุดลอกคูคลอง ขุดโน่นขุดนี่ จัดโน่นจัดนี่ เปื้อจะหื้อมันเป๋นเศรษฐกิจพอเพียงในพริบต๋า เอาไปเอามาต้องลงทุนไปแน่นหนา ศรัทธา แล้วก็เศรษฐกิจพอเพียงมันจะได้ว่าทันทีทันใดเนาะ ศรัทธา กว่าจะปลูกต้นไม้โตขึ้น กว่าจะเลี้ยงสัตว์ กว่าจะตลาดหยัง กว่าจะเพียงพอต่อก๋านกิ๋นก๋านใจ๊ แล้วก็กว่าจะนี่ มันใจ๊เวลาเป๋น 5 ปี๋ 10 ปี๋ปู้นน่ะ คนตี้กู้หนี้ยืมสินมา โอ้ เจอดอกเข้าไป ศรัทธาญาติโยม บางคนบ่เถิงปี๋เจ๊งไปก็มี แล้วไปโต้ษว่าเศรษฐกิจพอเพียงบ่ดีอะ เนี่ย มันบ่ใจ้เนาะ บางคนนี่บ่เข้าใจ๋ระบบวิธีกึ๊ด เปิ้นบอกว่ามีพอกิ๋นก่อนเอี้ย ทำเศรษฐกิจพอเพียงนี่พอกิ๋น พอกิ๋นพอใจ๊ในครอบครัว ดูแลตั๋วเองได้ก่อน พอดูแลตั๋วเองได้ กำนั้นมันจะมาแล้วล่ะ เพราะมันเงินค่าใจ๊จ่ายมันบ่ออกไปตังกิ๋นตังไว้ต่างๆ โอ้ มันเซาะว่าหากิ๋นในบ้านในพื้นตี้ของตั๋วเองได้หมด มันก็ปิดค่าใจ๊จ่ายไป พอปิดค่าใจ๊จ่ายไป มันก็ก๋ายเป๋นกำไร กำไรเพราะบ่ได้ซื้อนะครับ พอบ่ได้ซื้อ ของมันเพียงพอ พอเพียง ก็เอาขาย นี่ แลกเปลี่ยนเอาขายไป ก็ก๋ายเป๋นความมั่นคงในเรื่องของอาหาร ในเรื่องของความเป๋นอยู่ ก้อยเป๋นก้อยไป ก้อยเจริญเติบโต เศรษฐกิจพอเพียงมันเกื้อหนุนกั๋นหลายอย่าง ปลูกต้นไม้หลายๆ ชนิด เลี้ยงสัตว์หลายๆ อย่าง อย่างในหลวงเปิ้นจัดเป๋นระบบนะครับ เขาทำประสบความสำเร็จก็เอามาแชร์ เอามาแบ่งปัน แต่คนทำหลังๆ มันบ่ทำอย่างเปิ้นทำอะ มันหวังจะเอามาเป๋นธุรกิจตี้รวย คนทำเศรษฐกิจพอเพียงมันจะพอเพียงตั้งแต่วิธีกึ๊ด วิธีทำ แล้วก็พอเพียงแม้กระทั่งเมื่อประสบความสำเร็จต้องฮู้จักกำว่าพอเพียง กำว่าพอเพียงนี้บ่ใจ้ร่ำรวย แต่ว่ามันพออยู่พอกิ๋นแล้วมีความสุขจากก๋านอยู่ก๋านกิ๋นนั้นเนาะ ถ้าใผดำเนินชีวิตอย่างอี้ได้นะ หนี้สินมันก็บ่มีอะ นะครับ คนตี้เริ่มต้นด้วยหนี้สิน สุดท้ายมันก็พัวพันอยู่กับหนี้สิน จะไปกึ๊ดว่า โอ้ กู้หนี้ยืมสินมาแล้ว มันจะได้กำไรปุ๊บปั๊บปุ๊บปั๊บ คืนทุนไวๆ อย่างนี้มันบ่ใจ้เนาะ มันจะเป๋นไปได้ยาก บางคนนี่นัดวันว่าจะจ่ายเปิ้นวันนั้นวันนี้นะ แต่สุดท้ายมาปุ๊บ พอเศรษฐกิจล่มกา ก็ก๋ายเป๋นว่าเป๋นเจ้าหนี้ถาวรไปเลย บางคนบ่มีจะใจ๊จะจ่ายเปิ้น อย่างในลกมา จีนลกนี่ก็ โอ้ ต๋ายละหนี้ไว้น่ะ ต๋ายละ บ่ใจ้ว่าตั้งใจ๋นะ ตั้งใจ๋อันยักยอกหรือว่าตั้งใจ๋บ่ใจ๊หนี้นะ แต่ว่าต๋ายละไปเหียก่อนน่ะ นะครับ บ่ได้ติดตี้ตั๋วเองจะใจ๊หนี้ สุดท้ายก็เลยต้องมาใจ๊หนี้ใจ๊สิน ในทางพุทธศาสนา คนตี้จะบวชเป๋นพระสงฆ์นี่นะครับ จะบวชเป๋นพระเป๋นตุ๊เจ้านี่ เปิ้นตรวจสอบสภาพนะ ป้อแม่อนุญาตก่อ มีปัญหากับทางก๋านก่อ เป๋นคนตี้มีหมายจับก่อ แล้วข้อนึ่งบอกว่ามีหนี้สินก่อ ถ้ามีหนี้สินต้องใจ๊หื้อหมดก่อน ใจ๊หื้อหมดแล้วเถิงจะมาบวชได้ ก่อนมาบวชแล้วเปิ้นมาทวงหนี้ มาทวงหนี้เปิ้นมานี่มันก็จะลำบาก เป๋นตี้มีอายของพระสงฆ์องค์สังฆเจ้า ในเพศตี้สูงแล้วเนี่ย ถ้าเฮาไปอย่างอั้นปุ๊บมันก็ลำบากเนาะ นะ อันนี้เอาเรื่องนั้นมาเล่าหื้อศรัทธาฟัง กั๋วหื้อศรัทธาเนาะ ใผเป๋นหนี้เป๋นสินเล็กๆ น้อยๆ จะไปประมาทเนาะ ยิ่งดีเฮาจะได้เกิดวิบากอย่างจีนลกคนนี้กลับมาเกิดเป๋นงัว ใจ๊หนี้ตลอดจาติตี้เป๋นงัว ศรัทธาลองกึ๊ดก่อ เงิน 36 บาท หรือว่า 3,600 บาทในสมัยนี้ ทำหื้อเขาเกิดมาฮับใจ๊ ฮับใจ๊เจ้าหนี้ ได้เป๋นงัวตี้ฮับใจ๊เปิ้นเนี่ย อันนี้เป๋นเรื่องเล่าค่อนข้างจะเป๋นเรื่องเล่าแบบมีหลักฐานนะศรัทธา มีวันเดือน พ.ศ. แล้วก็มีจื้อคน จากคนจีนเปิ้นบ่ได้สนใจ๋เรื่องนี้เลยนะ โอ้ พอมามีเรื่องอย่างอี้ก๋ายเป๋นคนธรรมะธัมโมไปในตี้สุด ศรัทธาญาติโยมได้อู้จ๋ากั๋นเกี่ยวกับเรื่องอย่าง เรื่องนี้ก็เปื้อจะหื้อศรัทธาญาติโยมตี้ในช่วงนี้เนาะ มีคราวก่อนเนี่ยจัดรายก๋านอยู่ดีๆ มีคนโทรมา ขอยืมตังค์จึงเลาะหออ อันโทรศัพท์ออกเหมือนกั๋น อู้ออกรายก๋านไป นึกว่าโทรมา อันรายงานผลก๋านฮับฟัง โอ้ เสียงดังฟังชัด ผมฟังอยู่เนาะ ตุ๊เอา ยืมตังค์สักหน่อยละ เดี๋ยว ก๋ายเป๋นนั้น ก็บ่ฮู้ว่าเป๋นใผอะ ศรัทธา นะ อันนี้นะ บางเตื้อ แล้วก็มีศรัทธาบางคนเหมือนกั๋นนะ อันนั้นบ่ได้โทรมาในรายก๋าน แต่โทรมานอกรายก๋าน โทรมาคะยั้นคะยออย่างเงี้ย โทรมาเล่าหื้อฟังว่า โอ้ ต๋อนนี้อยู่ตี้บ้านได้ อยู่ในบ้านบ่ได้เลย อยู่ตี้บ้านบ่ได้ ต้องไปอยู่ก๋างต้งก๋างนา เอ้า เฮาก็ถามว่ามีปัญหาอะหยังโยมอี้นะ คือโยมคนนี้โทรมาหาบ่อยอยู่ในเมื่อก่อนนะ โทรมาหาบ่อย เออ ก็เล่าหื้อฟังว่า ต๋อนนี้โยมติดหนี้ เปิ้นมาทวงหนี้ เปิ้นจะมาเอาวันนั้นวันนี้ เปิ้นจะมาเอา เออ อยู่บ้านบ่ได้ บ่ได้ ต้องหนีไปอยู่ป่าพ่อง อยู่ในสวนพ่อง อยู่ในก๋างต้งก๋างนา ว่าเดี๋ยวนี้ขาดตี้จะต้องจ่ายเปิ้นหมื่นป๋ายอี้วะ เออ ฟังไปฟังไป เอ้า ก๋ายเป๋นว่า เออ แล้วอย่างใด อาจ๋ารย์ ขอยืมตี้อาจ๋ารย์ก่อน เดี๋ยววันนั้นวันนี้จะเอาหื้อ เฮาก็เลยว่า โอ้ เฮาจะไปเอาไหนมาหื้อ อี่แม่อี่ป้อตัง เถิงวันนี้นี่ อยู่เป๋นตุ๊เจ้านี่บ่ได้ทำงานนะ บ่ได้มีอาชีพหยังนะ แล้วเฮานี่บ่ใจ้พระสงฆ์ตี้อันไปสวดหยังต่างๆ ต๋ามวัดใหญ่ๆ ตี้เปิ้นมีสวดมีงานหยังตลอด บ่มีนะ อี่แม่เอ๋ย เฮานี่เต้า อย่างเถิงวันนี้ อย่างอี่แม่ฮู้นะ ก๋านจัดรายก๋านอย่างเอี้ย จะมีรายได้หยังเนาะ แล้วก็ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ ก็บ่ใจ้ว่า โอ้ ไปจ้วยแล้วได้ไปเอาเงินเอาทอง ไปเอาตังค์หยังเนาะ บ่ได้มีเงินขนาดนั้น จะมีเล็กๆ น้อยๆ ตี้ศรัทธาเปิ้นถวายค่าน้ำค่าไฟค่าเดินทางอย่างอี้ก็มีอยู่ แต่มันไปปอหยังจะมายืมอย่างอี้นะ นี่ดูอี่แม่เต๊อะ ดีบ่ดีเขาจะฆ่าอี่แม่นะ อี่ว่า เฮาว่า โอ้ เฮาบ่มีแต่ใด ขยันขยออู้กั๋นเป๋นชั่วโมง อู้ดีก็แล้ว อู้หยังก็แล้ว เริ่มจากเนี้ยจะได้ปิดสายโทรศัพท์บล็อกไปเลยเต๊อะ เหมือนกับว่าจะเอาหื้อได้ แล้วก็สัญญิงสัญญาอย่างว่าเนี่ย เออ นี่บางเตื้อก็เป๋นปัญหานะ ศรัทธาญาติโยม เนี่ย ขอหื้อ อี่ป้ออี่แม่ส่วนใหญ่ก็มี วันนี้อู้เรื่องนั้นนะ อู้เรื่องพิมพ์ลกตี้อันติดหนี้เปิ้น แล้วก็เลยลวดมาอู้เถิงกับศรัทธาญาติโยมตังหลายเปิ้นเนาะ เป๋นตุ๊เจ้านี่ก็บ่ต้องไปเซาะยืมตุ๊เจ้า ศรัทธา ตุ๊เจ้าจะบ่ใจ้อันคนปล่อยเงินกู้แล้วเนาะ ตุ๊เจ้าเนี่ย โอ้ บ่ได้มีอาชีพอะหยังเนี่ย ไปอยู่ไปรบกวนเปิ้น ดีบ่ดีจะไปเป๋นบาปเป๋นกรรมกับเปิ้นกับตั๋วไปเนาะ เงินตี้เปิ้นมีอยู่ จะเป๋นเงินเอาไว้ทำบุญก้าอะหยังก้า ศรัทธาหื้อเฮามาก็ไปทำบุญต่อบุญหื้อศรัทธาอีก อย่างอาตมานี่ก็ โอ้ ศรัทธาไปตี้ไหนเปิ้นถวายก้าน้ำก้าไฟก้าโน่นก้านี่มาก็ปอเวลาเดินทางไปหั้นไปนี่เนาะ อ้าว ศรัทธาญาติโยม เปิ้นบอกว่า คนบ่มีหนี้มีความสุขนะ คนตี้เป๋นหนี้นั้น เป๋นทุกขังโลเกนะ อีนางหยังก่อนี่ จ๋ำภาษาบาลีบ่ได้ว่า เอา ใผจ๋ำได้บอกหื้อกิ๋นละ มีภาษาบาลีกำกับไว้นะ ว่าความเป๋นหนี้เป๋นทุกข์ในโลก ว่าซั่นซะ คนบ่มีสิน บ่มีหนี้ บ่มีสิน เป๋นสุขตี้สุดในโลกนะ พยายามจะไปสร้างเน่อ ถ้าอยากมีความสุข อย่าไปสร้างหนี้สร้างสิน และตี้สำคัญก็หมั่นอบรมปฏิบัติ อยู่ในศีลกิ๋นในธรรม อยู่ในศีลกิ๋นในธรรม ฮักษาศีลหื้อบริสุทธิ์ สีเลนะสุคะติงยันติ คนมีความสุขก็เพราะมีศีล สีเลนะโภคสัมปทา อยากร่ำรวยหื้อฮักษาศีลก่อน สีเลนะนิพพุติงยันติ แม้กระทั่งจะนิพพานได้ก็ต้องเป๋นผู้ตี้มีศีล ศรัทธาญาติโยม เพราะฉะนั้นเนาะ ก๋านตี้กู้หนี้ยืมสินแล้วบ่ใจ๊บ่จ่ายก็เท่ากับเป๋นผู้ตี้ผิดศีลข้อตี้สอง เป๋นคนตี้บ่มีศีล ไปปอหื้อสัจจะ สำมั่นสัญญาไปแล้วบ่ฮักษาสัญญา ก็ผิดวาจาสัตย์นั้นแหม พูดจามุสาหลอกลวงไปแหมนะครับ หลายอย่างหลายประเด็นต้องระมัดระวัง จะไปหื้อมันเกิดความทุกข์เพราะเรื่องนี้ขึ้น เฒ่าแก่แล้วห้ามไปยืมใผเน่อ แต่เดี๋ยวสิ้นเดือนก็มาแล้วศรัทธา เอ้า ศรัทธาญาติโยม หลวงปู่ว่าอย่างเกี้ยนะ หลวงปู่ส่งมาหื้อผ่อ หลวงปู่ส่งมาหื้อผ่อ โอ้ หลวงปู่ลักฟังแล้วนี่ นะ หลวงปู่ลักฟังแล้วนี่ นะ หลวงปู่ หลวงปู่ลักฟัง หลวงปู่ว่า อินาทะนังทุกขังโลเก เออ อินาครับปู่ อินาทะนังอีกอะ ทุกขังโลเก ความเป๋นหนี้ หนี้ ติดหนี้ติดสินเป๋นทุกข์ในโลกนะปูนะ โอ้ หลวงปู่นี่เก่งบาลีละ หลวงปู่ฝากประชาสัมพันธ์ ขอบคุณผู้ไปช่วยงานเตหลังคาหลวงปู่วันนี้นะ ทุกท่านทุกคน รวมถึงข้าวป๋าอาหารคาวหวานทุกๆ เจ้าภาพเนาะ เตหลังคาอิ่มได้คนไปเป๋นร้อยสองร้อย เออ บุญเด้อนะหลวงปู่เนี่ย ย้อนหลวงปู่เปิ้นเตศน์มหาชาตินะ ตั้งธรรมหลวงทุกปี๋ หลวงปู่ว่ากึ๊ดหยังทำหยังมันสะดวกง่ายไปหมดมหา น่าจะเป๋นแต๊เป๋นจริง ปี๋หน้าจะตั้งธรรมหลวงตี้นี่นะหลวงปู่ ตี้อันวัดบรรพตสถิต หลวงปู่ต้องมาจ้วยนะ แล้วก็อัน ตังปุ้นนะ ตัง เดี๋ยวก่อน ตี้อันวังเหนือเน่อศรัทธา ต๋อนนี้ศรัทธาญาติโยมตี้วังเหนือเปิ้นฟังรายก๋านอยู่เนาะ ขออนุญาตแจ้งหื้อทราบว่า ตี้วังเหนือนี้จะมีก๋านตั้งธรรมหลวง เดี๋ยวขอผ่อวันก่อนเน่อ ตั้งธรรมหลวง ตั้งธรรมหลวง ตั้งธรรมหลวงวันตี้ ตั้งธรรมหลวง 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 อ่ะ ตี้อำเภอวังเหนือ ขออนุญาตอ่านนะ ศรัทธาจะได้ฟังพร้อมกั๋นไปเถิดเนาะ มีศรัทธาตี้เปิ้นแฟนรายก๋านฟังอยู่วังเหนือเยอะ แล้วก็ตี้วังเหนือบ่มีสถานีวิทยุ ขอใจ๊สื่อตรงนี้ประชาสัมพันธ์งานหื้อกับท่านอาจ๋ารย์ เดี๋ยวจะหื้อขออ่านสปอตหื้อด้วยกั๋น ขอเชิญร่วมงานบุญตั้งธรรมหลวงเทศน์มหาชาติวัดบ้านใหม่ ก็วัดของหลวงป้อเจ้าคณะอำเภอ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เปิ้นบวชอยู่ตี้หั้นเนาะ แล้วก็เป๋นวัดตี้เปิ้นดูแลอยู่เหมือนกั๋น วัดบ้านใหม่ ในวันศุกร์ตี้ 23 กุมภาพันธ์ 2567 ณ วิหารวัดบ้านใหม่ ตำบลวังเหนือ อำเภอวังเหนือ จังหวัดลำปาง โดยทางวัดบ้านใหม่ร่วมกับคณะศรัทธาวัดบ้านใหม่หมู่ตี้ 3 ทั้งสามหมู่บ้าน ได้ร่วมกั๋นจัดงานบุญตั้งธรรมหลวงเทศน์มหาชาติขึ้นในวันศุกร์ตี้ 23 กุมภาพันธ์ พุทธศักราช 2567 โดยมีวัตถุประสงค์เพื่อสืบสานประเพณีก๋านแสดงธรรม ธรรมเทศน์มหาชาติแบบล้านนา ซึ่งเป๋นวัฒนธรรมท้องถิ่น หื้อคงอยู่แก่อนุชนรุ่นหลังได้สืบทอดต่อไป วัดบ้านใหม่และคณะศรัทธาวัดบ้านใหม่จึงขอเรียนเชิญสาธุชนผู้มีจิตศรัทธา ผู้มีจิตศรัทธาร่วมทำบุญฟังเทศน์และรับเป๋นเจ้าภาพกัณฑ์เทศน์ กัณฑ์เทศน์กัณฑ์ละ 3,500 บาท และทำบุญประจ๋ำปี๋เกิดกัณฑ์ละ 99 บาท หรือบริจาคต๋ามก๋ำลังศรัทธา โดยติดต่อตี้วัดบ้านใหม่ 089 429 9089 พระครูธีรพงศ์พิสิทธิ์ เจ้าอาวาสวัดบ้านใหม่ รองเจ้าคณะอำเภอวังเหนือนะครับ ในการนี้ขออำนาจคุณพระศรีรัตนตรัย และอำนาจบุญกุศลอำนวยพร หื้อท่านและครอบครัวประสบความสุขความเจริญ ปรารถนาสิ่งใดก็ขอหื้อสมความมักความปรารถนา ความปรารถนาทุกประก๋าน วันตี้ 23 กุมภา 14 ค่ำ เดือน 5 เหนือ 8 นาฬิกา ประธานในพิธีจุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระฮับศีล 8.19 เริ่มแสดงพระธรรมเทศนาเวสสันดรชาดก 13 กัณฑ์ 19.30 พระใบฎีกาสมศักดิ์ ปิยธรรมวัณโณ แสดงกัณฑ์ตี้ 5 ชูชก พระใบฎีกาสมศักดิ์ ปิยวัณโณ นะ เปิ้นจะมาเทศน์หั้นตวย นี่ก็เป๋นเรื่องราวของตั้งธรรมหลวงตี้วัดบ้านใหม่เนาะ ศรัทธา อำเภอวังเหนือ จังหวัดลำปาง ท่านอาจ๋ารย์ก็มีความตั้งจิตตั้งใจ๋อยากใค่จะตั้งธรรมหลวง เป๋นก๋านตั้งธรรมหลวงครั้งแรกของวัดบ้านใหม่ แล้วก็อยากจะจัด ได้จัดธรรมหลวงแบบเนี้ยเหมือนกับตี้วัดพระธาตุจอมทองตี้หลวงปู่ได้จัดมาเป๋นประจ๋ำทุกปี๋ทุกปี๋เนาะ ศรัทธา ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ปี้น้องหมู่เฮาอยากจะร่วมบุญต๋ามก๋ำลังศรัทธา ถ้าเป๋นกัณฑ์เทศน์แต่ละกัณฑ์โดยเฉพาะไปเลยนะ ทางวัดจะจัดกัณฑ์เทศน์หื้อเฮาเรียบร้อยเลย ทุกอย่างจัดไว้หั้น พร้อมกับปัจจัยถวายตวย ชุดนึ่ง 3,500 บาท 13 กั๋น ศรัทธา แล้วก็ทำบุญประจ๋ำปี๋เกิดกั๋นละ 90 บาท 99 บาท บริจาคต๋ามก๋ำลังศรัทธา ติดต่อได้ตี้วัดบ้านใหม่ตั้งแต่บัดนี้เป๋นต้นไปเน่อ ศรัทธาญาติโยมตังหลาย เบอร์โทรศัพท์ของต้านพระครู 089 429 9089 เนาะ 089 429 9089 เน่อ พระครูธีรพงศ์พิสิทธิ์ เจ้าอาวาสวัดบ้านใหม่ ต้านอาจ๋ารย์ก็เป๋นรองเจ้าคณะอำเภอวังเหนือตวย ศรัทธาญาติโยม อาตมาก็จะไปจ้วยก๋านจ้วยงาน ไปดูแลต้านอาจ๋ารย์เปิ้นตวยเนาะ เมื่อคราวงานตี้วัดบรรพตสถิตนะ ตี้ผ่านมาต้านอาจ๋ารย์ก็ อู้ มาบัญชาก๋าน มาจ้วยก๋านจ้วยงาน ถ้าบ่มีเปิ้นนี่อิดเน่อ ศรัทธา คณะสงฆ์ตังวังเหนือ ในความดูแลของต้านอาจ๋ารย์พระครูธีรพงศ์พิสิทธิ์ ได้มาจ้วยกั๋นนักหนานะ ตุ๊ปี้นึ่ง ต้านมหานึ่ง ต้านอาจ๋ารย์พระครูปัญญาธนารักษ์นะ ตุ๊ปี้บอลของเฮาก็ได้มา ก็จะไปจ้วยกั๋นหมดๆ ศรัทธา ก็อาศัยว่าสื่อตังวังเหนือวิทยุบ่มี ก็อาศัยจากตังเวียงป่าเป้าและเปื้อนสื่อข่าวของเฮาเนาะ เอาละ ผ่อเวลา โอ้ 21 นาฬิกา 48 นาที แบ่งเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ หลวงปู่ ขอบคุณหลวงปู่ตี้แจ้งมาตะกี้เนาะ ภาษาบาลีหลวงปู่แจ้งมาแล้วตะกี้เนาะ อินา ทินัง ทุกขังโลเก อินาทะนัง ทุกขังโลเก นะ หลวงปู่ วันตี้ 23 กุมภา เทศน์มหาชาติ ตั้งธรรมหลวงตี้วัดบ้านใหม่เนาะ กราบเมตตาหลวงปู่จ้วยเมตตาประชาสัมพันธ์ในรายก๋านตังเวียงป่าเป้าเป๋นเนาะ เดี๋ยวจะหื้อเขาอ่านสปอตส่งไปหื้อปู่เนาะ จะได้จ้วยกั๋นกับคณะสงฆ์วังเหนือ ตังวังเหนือเปิ้นฟังรายก๋านของเฮานะ ศรัทธา จากผ่านตังคลื่นสีขาว เจริญปอนแม่สมบูรณ์ บ้านไร่ศิลาทอง ดีแล้วล่ะ ดีแล้วเนาะ ดีแล้ว เจ้า ขอบคุณอี่แม่เน่อ เจ้า อ๋อ เจ้าแม่ ฮะ เออ อยู่วัดบรรพตนี่เจ้าแม่ เจ้า เออ ดูงานหลวงปู่จ๋นแล้ว พวกข้าแม่ถึงจะไปตี้ไหนได้ 7 วันนะ ถึงเนี่ย เจ้า สาธุนะ บุญฮักษา เจ้า สาธุ สาธุ อ่ะ เจริญปอนแม่ฉลาดแจ้ซ้อน เจ้าแม่ ถูกแล้วแม่ รดน้ำศพ รดน้ำศพหลวงปู่พระราชจินดานายก ฮะ เออ เปิ้นเยียะวันพูกนี่กั๋นนะ พิธีพระราชทานน้ำหลวงอาบศพพระราชจินดานายก เออ อัน ถ้าจะฮู้อยู่ก้าฮะ เจ้า เจ้า เจ้าแม่ สาธุ เจ้า เจ้า ในเวลา 15 นาฬิกา พิธีพระราชทานน้ำหลวงสรงศพพระราชจินดานายก ขอเชิญชวนพุทธศาสนิกชนชาวลำปางทุกท่านร่วมพิธีในวันพุธที่ 7 กุมภาพันธ์ 2567 ณ วัดพระเจดีย์สามวัด เจริญปอนแม่ เจ้า หลวงปู่ อันนี้มรณภาพเหรอ หลวงปู่วัดเจดีย์ซาวแม่ปู่เฮาอะ อดีตเจ้าคณะจังหวัดลำปาง จ้ะ มาก่อน อยู่ลำปาง มันจะได้อยู่ลำปางบ่ เออ อยู่ลำปาง อยู่วัดบรรพตเนี่ยนะ ไปงานศพมาตะกี้นี่ เออ นี่เจ๊ปอยอยู่ได้เอ๊ะ เจ๊ปอยว่าอยู่ ใผก็ อ๋อ เก็บก่ะ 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 โอ้ เปิ้นเอาสิ้นปี๋เปิ้นก่ะ เจ้าคณะใหญ่อะ พระมหาเถระ เก็บไว้ แต่อยู่เดือนธันวาเปิ้นไป ก็จะได้พิธีนะ มันต้องปรึกษาคณะสงฆ์หลายๆ อย่าง เจ้า ตางปุ้นเป๋นใด อากาศดีขึ้นพ่องแล้วกะ เออ อันหนาว นี่คือมื้อเจ๊าได้ มันหนาวแล้วกะ ต๋อนเจ๊าหนาวเนาะ เจ้า ตางเพก็เหมือนกั๋น ต๋อนเจ๊าเนี่ย โอ้ เย็นนะ ก๋างคืนเนี่ย เดิ็กๆ ปุ้นน่ะจะเย็น เออ ใก้แจ้งปุ้นเนาะ เจ้า หนาว ฮักษาสุขภาพ ดูแลตั๋วเองเน่อ เจ้า ฝากความระลึกเถิงปี้น้องเมืองลี้ ปี้น้องทุ่งหัวจ๊าง บ้านโฮ่ง บ้านทา ทุกท่านทุกคนตวยเน่อ แม่รัตดา อัครเรือน แม่สุกันธาเนาะ ก็หลายท่านหลายคน ป้อครูตี้อยู่ตางเมืองลี้ เมืองลี้ บ้านแพะ หนองห้าเนาะ บ้านบวก บ้านบวก บ้านในตั๋วอำเภอลี้ หลายท่านหลายคนเน่อ ติดต๋ามฮับฟังรายก๋านเป๋นก๋ำลังใจ๋หื้ออยู่ แต่บ่ค่อยได้โทร เจริญปอนแม่ เจ้า แม่อยู่วัดเฮานี่กะ เจ้า วัดบรรพตนี่แหละ อันหลวงป้อนะ ยังรู้หั้นเนาะ วันนั้นก็ยังมา งาน งานท่านอาจ๋ารย์มาอยู่นี่นะ เออ กลับไปวันตี้ 31 อะ ไปอาพาธนะ มาเอาวันตี้ 28 เนาะ 29 30 สบายดีอยู่ 31 บ่สบายเขาปามาโรงพยาบาล หลวง ไอ้น้องก็ว่า มีอันหลวงป้อตี้บ้านบวชน้องเปิ้นนั้น เสียชีวิตไปจะไร เออ น้องกั๋นบวชกับเปิ้นอยู่ล่ะ เออ เขาบวชอยู่วัดกัน โอ้ ดี เอารถมาเองนะ เจ้าค่ะ ใจ้ ก้าน้ำมันรถหยังเปิ้นน่ะ ก็ตี้เปิ้นก็มาเอา เปิ้นว่าเอา เฮาอะต้องเอา เออ หาโอกาสมางานเปิ้นเหียเน่อ เจ้า ถามน้องก่อนจ้ะ เจ้า ครับ ไอ้น้องมาก็เดินมา มันก็ไปเถอะ เดินมาก่ะ บ่ใจ้น้องเล็ก เดิน 2 วันก็เถิงจ้ะ เออ 2 วันก็เถิงจ้ะ ลูกท่านมาเสียดีครับ ลูกก็เก่ง เจ้า สาธุนะแม่นะ บุญรักษา จ้า อ่ะ ศรัทธาญาติโยมปี้น้องบ้านเฮาเน่อ ตางลำปาง อยู่ใก้อยู่ไก๋อยู่ตี้ไหนก็ดี ปี้น้องตางแม่ทะ ตางอำเภอเมือง ถ้าสามารถมาได้ก็มาร่วมก๋านร่วมงานกั๋นเนาะ มารดน้ำศพหลวงปู่ เป๋นวาระสุดท้ายก่อนตี้จะบรรจุศพไปต๋ามประเพณี ต๋ามรัฐพิธีต่างๆ วันพรุ่งนี้เวลา 9 นาฬิกาจะเคลื่อนศพจากโรงพยาบาลไปสู่วัดพระเจดีย์ซาวหลัง ศรัทธาก็ไปรอกั๋นอยู่ตี้วัดเจดีย์ซาวก็แล้วกั๋น ถ้ามารอตี้โรงพยาบาลนี่มันจะ โรงพยาบาลมันสถานตี้คับแคบ ตี้จอดรถก็มีเนาะ ไปตี้วัดเจดีย์ซาว ศพจะไปเถิงประมาณ 9 นาฬิกา 9 นาฬิกาปลายๆ สักหน้อยเนาะ แล้วก็พิธีจะเริ่มก็ต๋อนบ่ายนะ ตี้เฮาจะรดน้ำกั๋นได้ก็ประมาณบ่าย 2 โมง เจริญปอนแม่ แม่มาบ้านแม่กลางนี้ แม่นากลาง เจ้าโยมแม่ เออ เงียบตึ้งแล้วว่ะ พูดดังๆ เจ้า ไหว้สา ฟังชัดเจนดีกา เจ้า ฟังชัดเจนดี ฟังกั๋นนักก่อ กั๋นนัก เปิดประตูก็ได้ แต่บ่โทรบ่ได้เลย บ่ฮู้จักกั๋น ลักฟังกั๋นหลาย ฟังลี้ฟัง ลี้ฟัง ลี้ ลับลี้ฟัง ฟังแล้วบ่ได้โทร ขอบคุณนะแม่เน่อ เป๋นตั๋วแทนปี้น้องเมืองลี้เนาะ จ้า เออ เมืองลี้ละปูน โอ้ ว่าจะไปเดินช่วงหลังวันตี้ 4 ตี้ 5 บ่ได้ไปสักกำ เออ นะ ปี้น้องตางอันลายแก้วเนาะ บ้านลายแก้ว ว่าจะไปนอนป่าจ๊า แล้วก็จะเดินไปลี้ เออ ยกเลิก ถ้าบ่ยกเลิกก็จ๋ำเป๋นได้ยกเลิกอยู่เดี้ย ศรัทธา หลวงปู่มรณภาพอย่างอี้ก็ฮีบกลับทันทีละเนาะ ก็ถือว่าตี้บ่ตัดสินใจ๋บ่ได้ไปเดินนั้น เนื่องจากว่ามีติดงานหลายอย่างตางเพศ โอ้ ก๋ายเป๋นหลวงปู่มามรณภาพแถมก็จับนะ กับก๋านตี้บ่ได้ไปเดินในช่วงนี้ ถ้าเดินช่วงนี้ก็คือเดินบ่แล้วอยู่เดี้ย ศรัทธา ได้ข่าวก็ต้องปิ๊กมาแบบเนี้ยนะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้เวลา 21 นาฬิกา 57 นาที ก็ขอขอบคุณกับศรัทธานาบุญเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้โทรมาเนาะ เอ้า สายสุดท้ายเกือบบ่ตัน ยิบย่อยเลย อ้าว แม่คำ แม่นางคำอ้าง ไหว้สาเจ้า เจ้า เจ้า แม่ฟังอยู่เน่อ ชัดเจนดีกา ชัดเจนดีเจ้า ฟังว่าอย่างใด บ่มีเสียงหยังรบกวนเลย มาแล้ว มารดน้ำศพหลวงปู่เจดีย์เจ้าเน่อ ฮู้จักเปิ้นก่อ เจ้า ฮู้จักเปิ้นก่อ ฮู้จักเจ้า อ๋อ ฮู้จักกับหลานเปิ้นนี่ เออ ฮู้จักกับลูกกับหลานเปิ้นน่ะ โอ้ ดี หน้ายังได้ฮู้ เออ พระราชทานเพลิงศพมาเน่อ เปิ้นน่ะ ธันวา โอ้ ว่าเสียนั้น หืม ข้ามาก็จะไปชวนแม่นักก็แม่ไปบ่ได้แม่ แม่จะให้แม่บ่ได้ เอ้า สาธุ เวลาหมด หมดเวลาให้คนเดียวเต๊อะ ขี้คร้านฟัง สาธุ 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 คร้านฟังคนให้ สาธุ สาธุ เจ้า สาธุ บุญฮักษาอี่แม่เน่อ อ้าว ศรัทธาญาติโยม จัตตาโร เจ้าแม่เจ้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง อยู่ดี